তানিশা, ও তানিশা। কিতা কও? বও, কথা আছে। আইজ একটা পয়লা রমজান, মাগরিবর আজানও তো বেশি দেরি না। তোমরা বাড়ি থাকি দেখি কেউ ইফতার লইয়া আইলা না, বাড়িত ফোন দিছলায় নি? না, আমার মোবাইলো তো টেকা নাই, 3 দিন থাকি আমার মোবাইলো টেকা দিছো নি? কেনে, এদিন তো 20 টেকা দিলাম, খাড়া খাড়া শেষ অই গেল নি? কোন দিন 20 টেকা দিছলা? ইটা তো তোমার লগে মাতি শেষ অই গেছে। আমি তো সবসময় ফোন খাতিয়া ঘুরাই, 20 টেকা শেষ অই গেল না খাড়া খাড়া? আমার কিতা বাড়িত ফোন দিয়া মা বাবার খবর রাখা লাগে না নি? ইতা খবর রাখা বালা। অউ 20 টেকার হিসাব কিলাখান লইরা, আল্লায় তোমারে অত কিপটানি বানাইছইন রে সোনা। কই যাও তে, বও তো অনো। ফোন লও, ধরো, বাড়িত ফোন দেও। বও অনো। রহিমা, ও রহিমা। রহিমা, ও রহিমা। জি, আইরাম। তোমার ফোন। আইজ পয়লা একটা রমজান, মান সম্মানর তো ব্যাপার স্যাপার আছে ইখানো। ফোনটা তাইন ধরতা পারে না। হ্যালো? হ্যালো, আম্মা নি? ওই বেটি, কিতা করে গো মাই? দামান্দে কিতা কররা? বালা আছি। তাইন ঘরো, বালা আছইন। কিতা রে মাই, কিতার লাগি ফোন দিছো? আইজ তো পয়লা রমজান, তোমার দামান্দরে ইফতার করাইতায় না নি? ইয়াল্লা গো মাই, তোর বাপে গাড়ি ভাড়াও মিলাইতা পারছইন না। খিয়াল তো আছিল বেটি তোর বাপ আইতা। আমারে বেইজ্জত করাইতায়, আর কিতা? ইয়াল্লা গো মাই, কিতা করবে, যারা আঙ্গির করিলা। আমরা আইজ পানিতে ইফতার করমু বেটি, আর ভাত চালন রান্দিয়া থইছি, নমাজ পড়িয়া খাইমু। ইতা হুনাইয়া আরো জ্বালা বাড়াইরায়, রাখিলাও অখন। আল্লায় কেনে যে গরিব বানাইয়া দুনিয়াত পাঠাইলা। আব্বা অসুস্থ, আইজ আইতা পারতা নায়। অসুখ আমার আর সময় পাইল না, নায় নি? তুমি করি দিও ঘরো ইফতার, আমি বাজারো করি দিমু নে। ই কিতা কও? আইজ পয়লা রমজান, আমি ঘরো কততা বানাইছি, তুমি বাজারো করিলতায় নি, একলগে ঘরো ইফতার করমু নে। লাগতো না একলগে ইফতার করার, তুমি তোমার ঘরো করিলাও, আমি বাজারো করমু নে। কেনে হুনরায় নি? ফুরিয়ে মনে কয় দামান্দে ইফতারির বিষয়ে কুনতা কইছইন। কিতা কইলো ফুরিয়ে? আমার ফুরিগুতায় মনে কয় শরম পার, তুমি তো এক জরা ইফতারি লইয়া গেলায় না। আমি কিলাখান কিতা করতাম কও চাই? আইজকে পয়লা একটা রমজান, পানি দিয়া ইফতার কররাম, বেটারে কিলাখান ইফতার করাইতাম? বেটার অবস্থা বালা দেখিয়া তো ফুরি বিয়া দিলামউ। বেটা কোটিপতি থাকলে বেটার লাগি আছইন, তুমি তো এক জরা ইফতারি লইয়া যাইতায় আছলায়। আমি কেমনে কিতা করতাম? জন্মাইতে সময় মনো থাকে না, আর অখন কইরা কিতা করতাম? আজান লাগি গেছে, ইফতার করি। আমি নামাজটা পড়ি আই। আইয়া চাইরটা খাইমু নে, আল্লাহর আওলা। আসসালামু আলাইকুম, প্রিয় দর্শক, ভাই, বোন ও বন্ধুরা, আমরা আজকে প্রচার করলাম রোজার ইফতারি নাটকর প্রথম পর্ব। জানি না কিরকম অইছে, আমরা আশা করমু আপনারা কমেন্টো মন্তব্য করি আমরারে জানাইবা। আর আগামী পর্ব 3 রমজানে ইনশাল্লাহ দেখবা। তো আমরার চ্যানেলটা সাবস্ক্রাইব করি রাখবা, ভিডিওতে একটা লাইক দিবা, আর অবশ্য তো আশা করমু কমেন্টে আপনারা মন্তব্য জানাই। কালকে বিশ্বনাথ গেছলাম, যে মজার মামলেট খাইছি, জিফরার মাঝে লাগি থাকছে সাবুত। আচ্ছা রে, টেকা পয়সা অইলে আমরাও খাইমু নে, আল্লায় যদি খাওয়ায়। মামলেট, মামলেট আরবার নয়া কিতা বারইলো, যে মজা। আচ্ছা, খাইমু নে আমিও একদিন। ময়নায় আজকে কইলা, বিশ্বনাথ গিয়া মামলেট গিয়া খাই আইছে। তাইন গিয়া বিশ্বনাথ গিয়া না খাইন, আমরা সিলেট গিয়া খাইমু। হ্যাঁ, আমরাও গেছি সিলেট খাই আইছি। হ্যাঁ। ই কিতা বে? মাইনষে খালি মামলেট, মামলেট বকইন। খাইয়া দেখিলতাম। টেকা লাখ দেড় লাখ যাইতে যাইবো গি। মামলেট খাইয়া লোকসান। ময়নায় নি? ও, তুমি চিনলায় কিলা? ও, আমি গেরান হুঙ্গিয়া মাইনষরে চিনতাম পারি। ইয়া, তে তো তুমার নাকো যে পাওয়ার। যে পাওয়ার, যে পাওয়ার। কই যাইতায়? ও, মনে মনে তুমারে তুকাইরাম। কিতার লাগি তে? আমারে কিতার লাগি তুকাও? ও যে আমার আজকের জমিন খান, অখান কইলাম বেচিলতাম। ইখান হাছাউ বেচিলতায় নি? ওই বেচিলতাম, থুড়া দরকার, পয়সা দরকার আর কি। তে বিকালে আইও দলিল উলিল লইয়া, দেখমুনে। আচ্ছা, আচ্ছা, বিকালে আইমুনে দলিল লইয়া। আচ্ছা, তে দলিল লইয়া তুমি আইও। আচ্ছা। ও দলিল দেখউক্কা। ঠিক আছে নানি? দেখরাম তো ঠিক আছে। আর কুনু ঝামেলা নাই আমার, বুঝছো নি? এক কাম কইরো, এখন থুড়া টেকা নেওগি আর রেজিস্ট্রির সময় দিলাইমুনে বাদ বাকি সব। ই তো দিবাই, মানে কিছু না। তো কাইল রেজিস্ট্রি করিলাই দিনে। ওই কাইলকে যাইবাগি রেজিস্ট্রি। আচ্ছা। ধরো, অগুন ভাড়া দিয়া যাইও। দেখো যাইন অনো কত দিছি। ইখান তো 500 টেকি। হুঙ্গিয়া তুমি কইলায় কিলা? আমি টেকা হুঙ্গিয়া কইতাম পারি কত। আচ্ছা নি। ও। তে তো তুমার নাকো দেখা যায় খুব পাওয়ার। পাওয়ার, পাওয়ার। অখান কত টেকি কও চাই? ইখান 10 টেকা। এ? অখান কত কও চাই দেখি? ইটা তো 20 টেকা কিলো। বাবা, তে তো তোমার পুরো, আচ্ছা, ঠিক আছে। তুমি অগুন্দি চাটা খাইও, নেও, আর অগুন্দি গাড়ি ভাড়া দিয়া যাইও। রেস্টুরেন্টে যাইতাম ভাড়া দিয়া। আর রেস্টুরেন্ট পরে সকল টেকা দিমু। আচ্ছা, রেস্টুরেন্ট দিলাই আমারে। আচ্ছা। আমি, দরকার আছে আমার। ই কিতা অত দরকার? না। হ্যাঁ? কইতাম না, দরকার আছে। কইতা না? না। আচ্ছা। তাই কি? আচ্ছা। দলিল রাখিলিও তুমি, তুমি লইয়া না, থাকি যাক আমার কাছে, এটা তো লেখালেখি করানি লাগবো। তুমি তো আর বুঝতায় না এটা। না, বুঝতাম না। হয়। স্যার, থাকো। 500 টাকা আমার থাকো। তাই কি? হয়, হয়, যাও। আচ্ছা। কান্দা কান্দা যাইও, দেখো আবার গাড়ির তলে নি পড়ো। না, হি আমার হুশ আছে। হুশ আছে নি? হ্যাঁ। ও নাকর গেরানে বুঝা যায়। বুঝা যায়। মামলেটর গেরানটা কিলাখান রে, মজা জিনিস। লাখ 1.5 লাখ বাঁচে থাকি। তাইন খাইছইন বিশ্বনাথ গিয়া মামলেট। জাগা বেশি 1.5 লাখ টেকায়। টাউনো গিয়া মামলেট দি খাই আইমু। চলো, এদিকে। ওরে। ও, ফোন খানো যাইতাম আসলাম। কিতার লাগি রে ও? না, ও যাইতাম টাউনো, বুঝছো নি? টাউনো কিতার লাগি? তানে যাইছে, ও মামলেট দি খাইতাম, বুঝছো নি? মামলেট দি খাইতায়? ও, আমারে ফোন খানো দিয়া আইলাম আইয়া। আচ্ছা, উঠো চাই। উঠো নি? কি আর? উঠো, উঠো, উঠো। ঠিক করবায়। চোখে না দেখলে কিতা অইবো? তারপরে করতাম পারি। ও, আচ্ছা। ছাড়ো। টাউনো আইছি। পাগল অই গেছো, কিছু দূরে রাখতো না রে। ও তো লাইতো। কি দিব? ও, আইবে তুমি। মামলেট দি বাদ দে, মামলেট দি। বাবু, টাউনো যে ঝামেলা রে, মনে হয় ইলা জানলে গাঁওত আইলাম না নে। খাইমু মামলেট দি। আনে, আনে। খালি মামলেট খাইবা লাগি নি? জাগা বেচিয়া, 1.5 লাখ টেকা জাগা বেচিয়া আর কি, আর মামলেট খাইবার লাগি। 1.5 লাখ টেকা। 1.5 লাখ টেকা লাগি দি মামলেট খাইয়া যাইমু। রমজানে। এন্ডা দেখি দিলাইলো। কইলাম আমলেট দিতো, দিলাইলো দেখি এন্ডা। বাদে মনে হয় দিব। বুঝলে না? কিতা? কাঁচামরিচ, পিয়াইজ, কই দিলে মো? এন্ডা দি রুটি খাওয়ার যে স্বাদ। এই, আমলেট, আমলেট। ওই যে, এইটা আমলেট খাইতাম, এন্ডা দি দিয়া বলছে, আমরা গেল লইবে। ওই যে, আমলেট দে। আমলেট দিবা না নাই। আরে বেটা, ফালাই দেও না, তোরে খাওয়ানো লাগে, বুঝছি কি? আমলেট দিল না, এন্ডা দি খাওয়াইল রুটি। কই বে? হ্যাঁ? আমলেট তো দিলাম। তোরে কইলাম না, আমলেট দে, দিলাইলে এন্ডা। হ্যাঁ? ওরে নাম নি আমলেট। ঠিক আছে, এন্ডা। হায় রে হায়, কি ভুল করলাম রে, জাগাখান বেচিয়া রে। 1.5 লাখ টেকা জাগাখান বেচছি রে, হায় রে হায়। আগে যদি জানতাম, এন্ডা, গাঁওত থাকলে এন্ডা, বাজারো গেলে ডিম, আর টাউনো অইলে মামলেট অই যায়। হে জাগাখান বেচলাম না রে। হায় রে, মানে তো আমার 20 টেকাও মনে হয় বিলাইতো নায় রে। কি ভুলখান করলাম রে। তার দুন্দাইও পেট ভরের না। কত আইজ যে ঠেলাইয়া লওয়াইলো আমার তান দেখিয়া। পুরা দুন্দি গিলা। পয়সা নাই, আমার কিতা অইতো? গেলে তো। ইয়া আল্লাহ, মাটিও নাই রে, বুঝলা? কোদাল খানো আনলাম না, হাউরি আইলাম ভাইজি। এই দোলার বাচ্চা দোলাই, এই! এই, ইনো কিতা করছ, এই? এই! এই, কিতা অইছে রে, আবার ওরে রে? ই কিতা করছ? এমনিও ফাইন নিয়া আইল সমান করিয়া নিছি, তুই ই কিতা করছ, তিনু? কিতা করছি আমি? ইবাই আমার জমিন দি আইল দুইয়া তারাইলে কিতার লাগি? কিওর দুইয়া তারাইতাম মিয়া? তুই আর ফরাত আলী ভাইয়ে কইছইন আইল দিতাম, আমি আইল লইয়া দিলাম। ফরাত আলী ভাইয়ে কইছইন, ইনো আর একটা বাড়ি দিতে পারতে না, ভাই। আমি দিমু। ভাই, উঠে আয়। আমি দিমু, নু কইলাম, তোমার কিতা অইছে? ভাই, উঠে আয়, ফরাত আলী ভাইয়ের গেছে দিমু, ভাই, উঠে আয়। যাই হোক। আর একটা মাটি দিস না, একটা মাটি দিস না। আটো, ফরাত আলী ভাইয়ের গেছে আটো। আয়, ভাই, আও। ভাই, উঠে আয়। আও। কত বড় সাহস করছে, ই আমার দুইয়া তারাইছে বা, দেখরায় নি? কিতা দুইয়া তারাইছে বেটা? এ, আয়, আটো। কইয়া দিছত কোনা, নো ভাই। আটো, ফরাত আলী ভাইয়ের গেছে আটো। আয়, ফরাত আলী। আটো বেটা, আমি আনা কইয়া আইছি না। আস না, নো ভাই। আইল, তুই ভাই, চিন্তা হই। ভাই, আর সাহস যা, যা, করছে, ভাই, আর। আও। দুর্নীতিয়ে ভরি গেছে। আমার ঘরো দুর্নীতিয়ে ভরা। আর মানষরে কিতা কইতাম আমি? এরে, হুনো, এবাদতি কররায় বালা কথা, কিন্তু দুন্দিগিলামি ছাড়ো। দুন্দিগিলামি করিয়া নানি, দুনিয়াত শান্তি পাইবায়, কিন্তু আখেরাতে শান্তি পাইতায় না, অখন মনো রাখি, বুঝছো নি? এ তেল চুরর ফুরি দেখো, এখন কি জাত ভালা অইছে, তাইর বাপ দাদা চৌদ্দ গুষ্টি তেল চুরি করিয়া, ও যে করোনার সময় একবারে চকির তল ভরি ফালাইছে, আমারে তাই জ্ঞান দের, দেখরায় নি, কত বড় সাহস অইছে তার, হ্যাঁ? দেখরায় নি, এরে, হুনো, তুমি যে আমার বাপ দাদা চৌদ্দ গুষ্টিরে লইয়া যেন কইরায় তেল চুরি করছে, তেল চুরি করছে, কিতা কুনানো পাইলায় আমার বাপ দাদা? এই মেম্বার চেয়ারম্যান সব কইছে তেল চুরি করছে না, ওই দিন করোনা হয়ে গেছে সময়। সামলাইয়া মাতো, মুখ সামলাইয়া মাতো, বুঝছো নি? ও, তুমি যে মাতরায়, যে এবাদতি দেখাইরায়, অতি ভক্ত চুরর লক্ষণ, বুঝছো নি? আমার বাপ দাদার ইলাখান কুনু ডকুমেন্টস কেউ দেখাইতা পারতা না। এরে ভাই, চা দেখরে নি কিতা তোর বন্দা? দেখছি। বুঝছো তুমি? ও তো কেন দেখাইতা পারবা, আর কিতা পারবা এতে তুমি? তোমার এরে গো, চা তুই কইতাম। 20টা মামলা চালাইরাম। তোরে মাইরা আরোটার আসামি অই গেলাম না, কিন্তু মাইনষে কইবো বউয়ে মামলা দিলাইছে। আমার এবাদতিত গন্ডগোল ধরাই দিল। তোরে মিয়া, ছাড়ো মিয়া, তোমারে কিতা কইছি? ভাই, তোরে বেটা, ফরাত আলীয়ে কইছে, আইল তুলতাম রে ভাই। ভাই, একটু ফরাত আলী গেছে তো ভাই। তোরে, আচ্ছা, আও ভাই, আও, আও। ও ভাই, আও মিয়া, ও ভাই, আও। ও ফরাত আলী ভাই, তোমার কামলা ফুয়ায় আমার জমিনে দি এক দেড়া তারাই দিছে। ইতা তোর জমিনে দি হারাই দিছে? আইল বা, এক দেড়া তারাই দিছে, ও তারে দুইটা লইয়া আইলাম তোমার গেছে। খোদা না বাবা, ইতা ফাইনে তো ভাঙ্গিয়া গেছে না নি, ও আইল দেওয়াত লাগছিলাম, ও তো আন্দু বেটা দুইটা লইয়া আইছে। হাছা কইরে নি তা? আও তুমি দেখো, আই আমার লগে আও। এ আর মাদুর বুয়া, তোরে কইছিলাম নি? উবা, উবা, তুমি নু কইলা আধা তারাইতাম, ও আমি হারাইছিলাম আর কি। আধা, আমারে মারো, কিন্তু তারে তোরে মারলাম নি বে, আমি তারে মারো, কইতে পারো না। এই, তোরে কইলাম আধা, এই এক হাত, এক হাত আর দেড় হাত কই। ও আধা তারাইছি বা, আধা তারাইছি, কই এক হাত দেড় হাত? বুঝছি, দুইজন এক লাগান। এই, দুইজন এক লাগান না, আমি তোর বিচার করলাম। ও নু, হে কর, তুমি কইয়া দিছো আধা তারাইতে লাগি তো। দূর আমি, আমি তাই এই, কইছি। আধা হাত নাই বে, তোর বিচার করলাম বে। এই, তোরে কইছিলাম নি আমি, তুই আইল ঠেলাইতে গিয়া। খবরদার, জীবনে আর কুনুদিন যদি না আইল ঠেলাইবে, তে বড় অসুবিধা অইবো। ওনু তোমার সামনে তুমি কইয়া দিছো। তুমি আইছো, বও, চাটা ফুটা খাও। তোমারে কইলাম জমিন ইখান দিলাইতায় আমারে, তুমি দেও না। অখন তো তুমি আইয়া কানো একটা ফেসাল কররায়। হে কিতার লাগি তোমার ইখানো জমিনে দি আইল ঠেলাইতো? আমার জমিনে দি একা তারাইয়া অখন কইরা চা খাইতাম। আমার জীবনে একা যাইবো কি, তবু জমিন বেচতাম নায়। নাকারি তো ইয়া কল্লার দিমু রে, ওয়াই ফুল। তোর জাগাটা আমার নেওয়ারও দরকার নাই, তুই তোর রাখ, অসুবিধা নাই। কিতা কস রে দোনাই? তোর জাগার লাগিয়া ফরাত আলী ভাই ঠেকাত না কিতা? একবারে হাছা কথা কইছস। ও ভাই বোন, আইছস তুই বিচারর লাগি ভাই, এবলা যাগি। চাও যখন খাইতে নাই, তে আর যাগি। আচ্ছা, তে আমি যাইরাম গি? যা। একটা পথ মাপ বেটা। জাগা ইখান দে না কিলা, ফরাত আলী ভাইছা থাকলে দেখবা। কিতা তুমি কিতা মনো করো? দিব বা, দিব না, না, হে তো ইবো তার দাদায়ও দিব। তুই বেজার হইস না। না, না, ইটা তো আমি বুঝলাম। তোরে দুই চাইরটা না দিলে তো জি, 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 ইটা আমি তো বুঝি ভালা, ঠিক বুঝলাম। যা, গোসল বুঝ, জি। যা, তুই থাকি যা। ও আধা তারাইছি, যে সময় আরো দুইয়া তারাইবি, তো এমনিও দিবা। না, না, আমি তুই। তুই শিকারর লাখান চাইরে কিতার লাগি? এরে হুনো, যে এবাদতি দেখাইরায় নানি, অখান লইয়া থাকো। মানষর জিনিস আনিয়া, ওই যে সামনে দি হামরাম, আর পিছে দি খরচ হতা। আরে, ইটা না দিস না গো, তেল চড়ার উপরে। আর মাতাইও না, আর মাতাইও না। আমার শরম করে, তোমার কি সংসার করলাম। তোরে মাইরে আমার সাবধানে থাকো, এখনো সময় আছে, ভালা অই যাও। যা, কইছি মারি আমি, দিলাম নে। বুঝছো নি? 20টা মামলা চালাইরাম। নাকারি তুই কল্লা দিলাম নে। এমনি উঠি দিয়ে দাও সান্ত্বনার ভিতরে দিয়ে দিকো যাবে যে, হ্যাঁ। গাছ কাটো। তোরে মাইরিয়া আমার যা অইবার অইব, 20টা মামলার আসামি তো। খালি মাররাম না, মাইনষে কইব বউর মামলায় আসামি, জেল খাটা। ও শরম খান্তায়। হায় রে অভাব, অভাবর যন্ত্রণায় কিতা জানি করতাম। দেখি, ফরাত আলী ভাইর বাড়িত গিয়া জাগা আনতা কিনি নি, যদি কিনে না, দেখুন কটা টেকা খরচ নি দেয়। চাইরাম তো। কোন সময় ভাত খাই আইছি, তাই দেখো ফান্দানে খারাই না দেই। বুঝছো নি? ইয়া আল্লাহ। আজ যে গরম ভাই, বাচ্চা খাইছি, বুঝছো নি? ও ভাই, অখন ভাই, ও মাসটা বলাই আইতু ভাই, 5000 টাকা। এই মাসে বেতন বলাই তুই ভাই। এই কিতা তো না কিতা মাতস, বরাবর তোরে বলাইয়া দিরাম, 2000, 3000, 4000 করি দিরাম। ই মাসে তোর 5000র কিতা দরকার? দরকার আছে রে ভাই, 5000 টাকা বাড়াই দিও। এরে ভাই হুন, বরাবর বাড়াইয়া দিরাম, এখন একবারে মাথার উপরে উঠিস না, বুঝছত নি? বাড়াইতে অইবা রে ভাই, আর নাই রে, বুঝরায় তো। এ, আমারে হুমকি দেবে না, আরে তুই এখন লাত দিমু, চিনস নি তুই, করাত আলীরে চিনছত না। ও ভাই হুন, যা, যা, দিমুনে, বাড়াইয়া দিমুনে। 5000 পুরা দিও রে ভাই, হুমকি না ভাই। এখানটা দেখি যা। আচ্ছা, ঠিক আছে ভাই, 5000 দিলে পুরা বাড়াই দিও। এই রে, তুই চিনছত না রে, বরাবর না খালি তুই এখন লাত দিলাম রে। কই রে? ভাত এটা খাইয়া মুখ তাও ইয়া হইতাছে। জয়ার ঘরো লইয়া আইতো তাই খবর নাই। কই? কিতা অইছে? আইলাম তো। খালি তুমি একলা খাইছো না কিতা? পান্দানো পান লওয়ার সুযোগ দিবা তো। গরমে একবারে জানুন পানি অই যায়। তো পাখা এখান লইয়া আইয়া বইতে পারছো না, নানি? এই রে হায়। চুইত্তামি করার লাগি কেউরে কওয়া লাগে না। এরে গো বাবু, তুই একবারে গুয়াকে উঠিস না, কইলাম। তেল চুরর বুড়ি। জরফের মেলি লিছত, এখন তো তোর মুখের উপরে টিকা যায় না। এরে হুনো, তুমি যেলাখান টুটে বাতাস বার করিলাই। তুমি যেলাখান কররায়, ইলাখান কুনু দুনিয়াত কেউ করের না, বুঝছো নি? তুই বুঝবে কিতা? আমার বাচ্চা কাচ্চার ভবিষ্যৎ আছে। ইতা যদি তুই ও, মানষরতা মারিয়া হক মারিয়া বাচ্চা কাচ্চার ভবিষ্যৎ করতা। ইতা ভবিষ্যতর আমার দরকার নাই, বুঝছো নি? ও এখান কথা আমি তুমারে কইয়া দিলাম। তুমার পাপর বুঝা যেন আমার বাচ্চাইন্তে না পায়। এই আমি পাপ করতাম কিতা? সারাদিন আটি তো কি করি দেখোস না? তুমার এবাদতে তো তুমি কিতা কররায় তুমিও বুঝরায় যে চুররে কও চুরি করার, গিরসরে কও হাজার তা। এরে, তুমি জানো নি, তে লোক দেখানির এবাদতি কররায়, তা আমি নায় খালি, আল্লার দুনিয়ার সকলে বুঝরা, বুঝছো নি? এরে গো বড়ি যা, করা পাইলে না করে তুই আর কল্লাত দেওয়া ছিল। ও তাইন এখান ডায়লগ শিখছইন। মাই গো মাই। না খালি তুই মাথাত মাথা। বাচ্চা কাচ্চা অই গেলে এডিতে জরবের মেলিলে আর টুটার উপরে কথা কওয়া যায় না। আমি পারি, কারণ আমি তুমার দ্বারা ধরা নাই, বুঝছো নি? তুমি সারা দুনিয়ার দ্বারা ধরা, আমার দ্বারা। ভাই, এখন মানুষ দেখোস না নি। একদম লাজ লজ্জার মাথা খাই দিছো। কিতা রে ভাই, দুবালা নি? আসলে মাথা দিয়ে তারে। আইছলাম রবো ভাই, জরুরি দরকারে। করাত আলীর গেছে দরকার ছাড়া কেউ আইন না, ইখান বালা টিকে জানা আছে। কিতা রে ভাই দরকার কছাই? ভাই, ওদিন আমার সফানার কান্দা তিন ভাই এখান জমিন, ওখানটা কইছলাম রে ভাই বেচতাম। বুঝছো নি, কুনু বায়দি কুনু সুযোগ সুবিধা পাইরাম না। ওখানটা দেখো রে ভাই, কিনতায় নি পারো। হুন রে ভাই গেদু, আইছত বালা কথা। আমি রে ভাই জাগা জমিন কিনি কম টেকায়, আর তোর ই যে জাগা আমি চিনছি, ইখান তুই অইন্যর গেছে বেচস যদি বেশ টেকা পাইবে, বুঝছত নি? আমার গেছে না বেচা দে কুনু বায়দি নি বেচতে পারস, আর আমারে যদি দেস রে ভাই কম টেকায় তোর পুষাইতো নায়। কইছো ভাই, বুঝছো নি, কথাটা মন্দ না, ঠিক আছে। অইলে আমি বড় একটা অভাবর মাঝে আছি রে বা, থাকলে আমারে 20,000 টেকা দিলাও, আর জাগাখানটা বেচিয়া আমি দিলাইমু নে তুমারে। টেকা তো রে ভাই কইরে নিতে। তুই কুন দিন জাগা বেচবে আর কুন দিন অইবো আর কুন দিন আমারে রিটার্ন দিবে, ইতার কুনু ঠিক ঠিকানা নাই। আমারে ভাই ব্যবসা বাণিজ্যর টেকা, তুই বুঝছো আমার অবস্থা কি নি? এরে, আইছইন যখন কষ্ট করিয়া বিপদো পড়িয়া তুমার ধারো, তে দেও না কেনে 20,000 টেকা? ও ভাই বন্ধু, বাচ্চার মায় যখন রিকোয়েস্ট করের, তুই এক কাম করিস, কাইল বাদে বাজারো আমার দোকানো ভিড়িস একবার। আর 20,000 নায়, দেখমু নে, 15-16 হাজার টেকা নি তোরে দেওয়া যায়। অইলে জাগা বেচা কিন্তু আমার টেকা দিলেই তুই, বুঝছো নি? আদম জুদুম করো মানতাম না, নাগারে তুই করলা তেসমু করা, তাইলে তো বালা টিকে বুঝরায়। আচ্ছা রে ও ভাই, তুমার কথা খান তা হুনিয়া আমার জানটা বড় শান্তি অইলো, বড় কষ্টর মাঝে আছি রে ও ভাই, জরুরি আমার টেকাটা দরকার। আচ্ছা। জাগা বেচিও টেকাটা দিলাইমু রে ভাই, মিস করতাম নায়। তো দেখিও, মিস করলে কিন্তু নাগারি তুইয়া কল্লাত পড়ি দিব, ইখান সানিয়া ফিলাইতো নায়। ও ভাই যে টেকা লইমু, ও ভাই যে আগে তুমারে দিয়া, তো আমার করে না। আচ্ছা, ঠিক আছে, যাও, তে আর কাইল বাদে আইও। আচ্ছা, উঠি যাই ভাই। যাও, আল্লাহ আল্লাহ। আচ্ছা রে ভাই। দেখি। যাও না, এক জারা লইয়া আইছো। মাই গো, যে সুন্দর কইরা, ভালা লাগে না নি? কতক্ষণ বাদে বাদে গুয়া দেও, গুয়া দেও, গুয়া দেও। আনিয়া দেও নি এক জরা। আমি বেটি বুঝিয়া মাগিয়া খাই। তেল চুরর উড়ি বাগো। আমার বাপ দাদারে কইতে বড় সুন্দর লাগে তুমার ধারো, বুঝছো নি? ইখান ছাড়ি দেও কইয়া দিলাম না, বেশ ভালা অইতো না। এরে গো, গুণ নাগারি তুইয়া কল্লাত পেছি দিমু জানোস না, 20টা মামলার আসামি। কিতা পারবায় তুমি? তুমার তো এক ডায়লগও আছে। তোরে মাইরে 21 নম্বরটা জেল কাটলাম, নইলে মানষে কইবো খালি বউর মামলায় আসামি। ফরাত আলীর মান সম্মান আছে না নি? ভাই রে ভাই, ফরাত আলীর কাছে তো বাক্কা টেকা ঋণ অই গেছে। বুঝতে মাথায় কুনু কাম করের না। আর মাততো না ফরাত আলী ভাইর কথা। হে বেটার জমিনর কান্দাত আমার জমিন এখান ঠেলাইয়া মনে কয় এক দুইয়া তারাই দিছে তার বেটার জমিনেদি। এমনে দেখবায় ফাঁক মুসল্লি এন্ডা চুরা, আর ইবায়দি গিয়া বন্ধ গিয়া আইল ঠেলায়। ওরে হুন রে ভাই, এন্ডা চুরা থাকউক আর বদনা চুরাও থাকউক, বুঝছো নি? মাঝে মাঝে ঠেকলে বাক্কা হেল্প করে, বুঝছো নি? অউ অন্য একটা ঋণী রে ভাই আমি। দেখো, হে বেটা তুমার হেল্প করের না, তার পিছনে কুনু স্বার্থ আছে। করবে স্বার্থ। ফরাত আলী ভাইর কাছে তোরা তোরা করি তো টেকা নিলি রে ভাই 1.5 লাখ। এ বেটা টেকার লাগি যে চাপ দিছে রে ভাই, বুঝছো? মাথা উতা কুনু কাম করের না রে ভাই। কিতা জানি করি, জাগা তো এখনো বেচতা পারলাম না। করো, তে এক কাম করো, 1.5 লাখ যখন নিছো, হে বেটারে দিলাও জাগা অখান। আর তো অত টেকা কেউর নাই, কেউ যে নিতো তুমার জাগা ইখান, অত টেকা আর কার আছে? ভাই রে, তুই তো কইরে দিতাম, বুঝছত নি? আমার অত টেকার জাগা, আর এ বেটার তো বুঝরে, ফালাই দেস্তে মরে দিলা। বুঝছত, কিলা দিতাম বেটারে কছাইন? ওরে, অতে এক কাম করো না কেনে? ও মরল বাড়ির এরা তো জাগা উগা কিনে, এরারে মাতাইয়া দেখো না কেনে, তারা লইতো অইতো নি। কইরে রে ভাই, মরল বাড়ির কথা, বুঝছত নি? কুনু জাগা বাকি রাখছি না যাইতে যাইতে। অনে চিন্তা করলাম, বেটারে মনে হয় শেষ মেশ জাগা অখান দেওয়াউ লাগবো। আর মাততো না রে ও। দেখো তুমি আর আমিও দেখমু নে, জাগা উগা কেউ লয় নি। ওরে ভাই, অখান তা দেখি চাই। আর না পাইলে তো কিতা করবা, দিতাম অইবো তো, মাগনা ধরে করবা কিতা না দিয়া। তুমি গিলিলিছো তো নু দেওয়া লাগবো, আর কিতা করবায়? ওই বে, থুড়া থুড়া করি বে, 10,000, 20,000 করি আনি, আইনা আইনা টেকা 1.5 লাখ আনি দিছি। আর ইটা টেকা একদম মুরাদ পাইছি না রে ভাই, বুঝছো দিয়া। যে কামর লাগি আনছিলাম, এই কাম। এ তো না, এ হারামজাদার ফুয়া। ও ভাইসাব। সারা এলাকা ঘুরাইতে ঘুরাইতে তোরে পাইলাম না। এই হারামজাদার, এই, এই, এই। এ গেদু। খরচ হইলে দি, বও ভাই। বইতাম কিতা, তোরে দেখি আইজ বাক্কা কতদিন ধরি দেখা যায় না, তুই কুনানো লুকি দিলে? লুকাইছি না রে বাবা ভাই, বুঝছি নি। বিরাট একটা সমস্যার মাঝে আছি, আর দায় ঝামেলার লাগি দেখা সাক্ষাৎ করতে পারলাম না। তুই যা ঝামেলা আমারে দেখাস কিতা? তুই আমার নগদ টেকা নিছত, করকরা নোট দিছি, তুই যা ঝামেলা আবার কইতে কিতা? নাকারি তুই ইয়া করলাত কিছুন করা তাইলে, ও ভাই হুন, তুই আমার টেকা দে। ও ভাই হুনো, জাগা অন্তা বেচিলাই। দিলাইমু রে বা ভাই, টেকা রাখতাম নায়। তুই কুনদিন জাগা বেচবে আর কুনদিন অইবো? আমার টেকা নিলে অতদিন ধরি। তোর এখন খুঁজ খবরও মিলের না। কুন সময় কুনখান থাকি যাইবে গি, হুন, নাগারো তুই কল্লাত মারমু, ইতা বুঝি বুঝি না। আমার টেকা কুনটা দিলা, আর নাই তুই কুন ব্যবস্থা করবে কর। দেরি কুনু মাত আমি হুনতাম চাই না। তুই আমার টেকা দে। গরমে জান বাঁচের না। ও ভাই, আমার এখন সপ্তাহ সময় ধরো, ও ভাই, বুঝছো নি? আর যদি কুনু বাদে জাগা আনতা বেচতাম পারি না, তে তুমারেও দিলাইমু নে, ও ভাই। হুন গেদু, তুই ইলাখান করে দি, 8 দিন 10 দিন কইয়া কইয়া অনেক ঘুরানি ঘুরাইছত। এখন আর ঘুরাইলে মানতাম নায়। আর তুই যেনে কইছত যেখান গেফেদি, অখানতা মনো রাখিস। ও ভাই, মনো থাকবো। তে আর যাইরাম গি? আচ্ছা ভাই, প্লিজ, যাও। ঘুরাস যদি নাগারে তুই কল্লাত কেসমু, আমার নাম না ভাই, বেশ সময় তো নাই, বেশ সময় তো নাই। আচ্ছা ভাই, যাও। ইয়া আল্লাহ, যে গরম লাগে, বুঝছো নি? আইজ তুলিয়া আইছি। খরাত আলী, এই যদি সরল আন্দার আজকার জন্য আমারে দিলাইতা। তে তোর ঘর দুয়ার বানাইয়া, আচ্ছা, লইয়া সুখে শান্তিতে থাকলাম। ইয়া আল্লাহ। আইও তো সেই দেখা কথা। ও ভাবি, ভাবি গো। ওই জন্য বাইরে যেতা করো, তোমার কাছে যেতা ভালা লাগে নি, কও চাই। কিতা করছইন ভাই? ও যে না, আইজ গেলা গেলে আরো উঠো, দান্দা মান্দা করো। আই গো, এঙ্গেও যেন বেঙ্গেও যেন কইয়া ফুটি তাই নু যায় না, নি বুক ইয়া কিতা বুবা মুখ দেখি বুলি ফুটছে। ইয়াল্লা, আমি আবার কিতা করলাম? আমি কইলাম তোমারে। বুলবুলির মুখ ফুটি গেছে না নি? আইজ আউক্কা দেন তাইন বাড়িত। কইমুনে, দনায়ে তোমারে জ্ঞান দেওয়া শুরু করিচ্ছে। ইয়াল্লা গো ভাবি, পাইছে ওটা নাইলে কইও না রাখো, শুনা ভাবি নু। আমি আর ইতা কইতাম না। এরে হুন, আইজকে যে কথা কইছত না, আইজকে যদি তানতান আমি বিচার না দেই না, তে তুই আরেকদিন এর থাকি বড় কিছু কই লইবে। ইয়াল্লা গো ভাবি, শুনা ভাবি, তোর শুনা ভাবি, আর কইও না, কইও না, আমি আর জীবনে কইতাম না। তুই তোরে ছোট ভাইর মতন দেখইন তাই। না, ভাবি, তুমি কইও না, কও, কইতা তুই এই কথাখান কিলা কইলি? না গো ভাবি, ও কইতা না, কইতা না। আচ্ছা, যা, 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 মনো থাকবো নি। ওই গো ভাবি, আর কোনোদিন যেন ইলাখান দেখি না। না গো ভাবি, না। হ্যাঁ? আর জীবনে কইতা না। তোর একদিন আর আমার দুই দিন লাগে, বুঝছো তুই? আচ্ছা গো ভাবি। এই সময় পাও ধরাও কাম লাগতো না। আচ্ছা। আজকে শেষবারের মতো। শুনো, ভাবি, কইও না, কইও না গো। মনো রাখিস। আচ্ছা গো ভাবি। তোমার আইলান তুলিলে। আইজ ওইটা আলো আইতাম। পেটকান নিয়া আর চিন্তাও করলাম। দেখরায় অবস্থা। তাইনে আইলু নি, আইল, টাঙ্গি দিছে। মন কেন তুমি ছাড়া বুঝে না, আবার যে দেখা হবে কোন দিন জানি না। পাগল মন, এই, এই, মন রে। এই, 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 ইদিন মুখে হলো তোরা না করছি। জেড়া তো তারা চেক করে পুরা দুই আছি। এ, বন্ধ কর, এই। ও, কিতা বা, উবা বলে, কিতা অইছে? দেখছি, জেড়া আজকে দেখি পুরা দুই হাত থেকে বাদে। উবা, উবা, টানাটানি করো নি, কিতা অইছে? ওই, ছাড় ওখান। কিতা ছাড়তাম বা? কামো আইছি রে, বাজারে রুয়া। ছাড় ভাই। এ? ওই, ছাড়। কি হলো? তোমার তো সাহস, তুমি আমার কুদাল বালাইলা এখন। কিতা করতাম, তোরে না করছি। তুমি কুদাল বালাইলা এখন। কিতা কইলেন চাচা? আইল কাটলাম আমি। আর কুদল উদল ফালাইছি ইটা করি। কত বড় সাহস দেখে। ও, নিরাই থাকো, নিরাই থাকো, নিরাই থাকো। হিদিন দেখছি। হুনো, আমি কিতা কই? আজকে তো পুরা দুই হাত। ও চাচা। কম মাত। কিতা কম মাততাম না? তোরার কিতা সমস্যা, মানুষ দুইজন লইয়া বইয়া বইলে পাইমু। হাছা অইছে। বইলে কুনু রকম মাতবো না। এখান তো আমি তো কইছি না। আটো, আটো, আটো। বইতে কিতা আজকে তারে শেষ করি দিতাম। এরে হুনো, তোরা দুইগুন নিরাই থাকো চাই। ইটা করাত আলী ভাইরে লইয়া বইয়া দেখিয়া দিমু। আটো, যাও, বাড়ি যাও। খালি তুমার লাগি রে বা। যাও, সবাই যাও। খালি তুমি দেখলা নি। চাচা, কুদাল নাকি বা, কুদাল নাকি? আচ্ছা, কুদাল অখন লইয়া যাও, বাড়ি যাও। ওরে বাবা। দিবি। কিয়াত মাইর লাগাইছইন? আছে কিতা আগে দি? ও বা মতুল্লা, কিতা আসল বিষয়? কও চাইন দেখি খুলিয়া। আর কিতা কইতাম ভাইসাব? হিদিন গেছলাম, গিয়া দেখি এক দেড়া তারাইছে আমার জমিন। আইলাম করাত আলী ভাইর গেছে, আইয়া বিচার দিলাম, ওই যে তাইন বিচার করছইন আমার সামনে, যাই হোক। গতকাইল গিয়া দেখি আমার জাগা 2.5 হাত মনে হয় হারাইছে। অউ আমি তারে নিষেধ দিলাম, অউ অনো হে আমার লগে কুস্তি লাগাইছে। অউ এর লাগি আইজকু আপনারারে ইনো ডাকা। কিতা বা, করাত আলী? ইতা হাছা হুনিনি? কিতা বা হাছা আর মিছা কুনতা? বুঝছইন নি? দনাই তো আছিল, তারে জিকা করুক্কা। এরপরে অউ গেদুও তো আছিল ইকানো। তারারে মাতাইলেও তো সকলতা পাইলিবা। কিতা রে দনাই, তুই ক চাইন। কিতা বা আমি কইতাম? আমি তো বরাবর যেলা আইল কাটি অলাউ কাটরাম। কইতে গিয়া গেছইন, গিয়া আমারে করি দইরা লাত আর মুট করতে মাররা, আমার কুদাল টানি ফালাইছইন। ফালাই আমারে ফেকর মাঝে যাত্রা মারি ধরছইন। তাইন মারিলিলা নে যদি এইন না অইতা। তাইনরে মাতাইলে আপনারা পাইবা। কিতা বা কইতাম, আমি ওবায়দি রাস্তাবাদি যাইরা। গিয়া দেখি দুইওগু এমন কুস্তি লাছইন, ফেকর মাঝে লেদুরু বেদুরু অইয়া। এমন কামড়ি লাছইন, ছাড়াইবার কুনু কুদরতও নাই। বুঝছো নি? পরে দুইওগুরে দুইও বায়দি দিয়া, অউ বৈঠকর ডেট। ও হুনছইন নি? ও হিদিন অলাখান আমার কামলা ফুয়ারে বন্ধ মারছে, মারিয়াই আমার গেছে বিচার দিছে, আমি বিচার করছি। বুঝছো নি? গতকালকে অলাখান আমার ফুয়া অগুরে এমন মাইর মারছে আপনার, বুক ধরাইবার মতো নায়। বাড়িত যেনে আইছে, দেখছি তার একবারে মাথা উতা গাড়িলিছে ফেকর মাঝে। বুঝছইন নি? অগু দেখিয়া দেউক্কা। জাগা জমিন, আমার জাগা, আমার জমিন, আমার জমিনো হে আইল দিবো। হে কে মাররা? আমার কামলা ফুয়ায় অন্যায় করে আমার গেছে কইতো। হে কেনে আত তুলে? ওটা দেখিয়া দেউক্কা। তুমার তো আত তুলাটা ঠিক অইছে না। আমরা তো আছি, আমরারে তো কইতা পারতায়। তুমি কেনে টিকা তুললায়, কিতার লাগি? হে? তারা আইবার আগে কইছি চা বওয়াইবার লাগি। যাও, চা ফুটি লইয়া বুঝাও। অউ যে ভাইসাব এক কথা কইছইন, একবারে একুরেট কথা কইছে। এখনো ন্যায় বিচার আছে, উচিত বিচার আছে, গাঁও গেরামো মানুষ আছে, ময় মুরব্বি মরি গেছে না সব। হে? হে আমার কামলা ফুয়ার উপরে আত তুলিলায়। ইটা কুন ধরনর কথা? ওবা, তুমার ই চলাটা একেরে অন্যায় অইছে, বুঝছো নি? অত চাচা একবারে হাছা কথা কইছে। হে? উচিত কথা ধরতা পারছে, বুঝছইন নি? এখন অন্যায় যদি কইরা থাকে, তে আপনারার কুনতা থাকলে কউক্কা। চা খাউক্কা। ও মুরব্বিরে দিয়া গে। বুঝছত না? ধরউক্কা, লউক্কা, লউক্কা। চা খাউক্কা। তুমার ইটা করা একবারেও ঠিক অইছে না। না, না, তার ইটা করা অইলো নি? না, না। হে? আমার কামলা ফুয়ার উপরে যদি আত তুলিলায়, তে আর বাকি রাখলো কিতা বা? জিন্দিগিলা। বাবা ফতুল্লা, যেটা দেখবার তো দেখছি, আর যেখান কওয়ার তো কইছি, বুঝছো নি? তারা ময় মুরব্বি দুইজনে কইছইন, তুমি তান কাছে মাফ চাও। দেখা যাওয়া বিচার হওয়া, এরে নি? আচ্ছা। ও হুনো কিতা কর? ও হুনো কিতা কর? হ্যাঁ? মাফ চাও, কথা হুনো। ও ওখান থেকে আর কওয়া উচিত অইছে নি? হ্যাঁ? মাফ চাইলা বেটা, মাফ চাইলা। আর ইতা করিস না। আর ইতা করিস না। মায়া করি রে বা। ছোট ভাইর লাখান মায়া করি, বুঝছত নি? তুই ইতা করিস না, ব। ব। আপনারা ময় মুরব্বি অকল সামিলে কইরাম, ও ও আমার জাগাখান তাইন নেউক্কা গিয়া আর আমার উপযুক্ত টেকা দিলাউক্কা দেনে, আমি ইতা বেজালো নাই। আচ্ছা, ইখান হে তো এখান কাজর কথা কইছে, ঠিক আছে না নি? জাগা তোর যদি বেচতেও অয়, আমি দেখমু আমার সাধ্যর ভিতরে থাকলে উপযুক্ত টেকা দিয়া তোর কিনমু। ইখানর লাগি তো আর আর যাম না, বুঝছত নি? আইস তুই, যেছা সময় আইস, তোর উপযুক্ত টেকা দিও আমি ইখান রাখমু। না কিতা বা? জি। আচ্ছা, আলহামদুলিল্লাহ। আইয়া সবে কষ্ট করলা। জি, জি, আলহামদুলিল্লাহ। জি, জি, জি। আচ্ছা, আচ্ছা, আল্লাহ হাফিজ। ওয়ালাইকুম সালাম। যাও, যাও। দেখছো নি? করাত আলীয়ে নাকারিত অইয়া কল্লাত গেছইন কিলা। শেষ বাইনা নে তুমি যে একজন গুন্ডি গিলা। এ কিতা তাই কিতা করে? খালি পানিটা নেই কি? আরে আইজ ধরবো। 3 দিন ধরি তারে তুকাইলাম। কিতা মনো করে রে করাত আলী? তোরে রে করাত আলী পাইলে আমি দেখবে নে, মনর সাধ মিটাইমু। খালি পানি লইয়া যাই। দেখবো আইজ তারে কিতা করি। এ আমারে লুকায়। লুকাই লুকাই কইতে কই যায়। এ দেখলে খালি আমারে বাগাবাগি করে, দৌড়াদৌড়ি করে। আইজ পানি নিয়া যাইগি। দেখো এ আমি কি জিনিস? পানি লইয়া খালি বাড়ি খানো যায়। আইজ তারে, তার একদিন আর আমার একদিন। দেখবে রে করাত আলী। এ কিতা মনো করছে? আমার লগে বাগাবাগি করে। তারে পাইলে দেখিস রে করাত আলী। মালা কি জিনিস তারে দেখাই। ও আইসক্রিম, অনো বও, অনো বও, অনো বও। আইসক্রিম আছে নি? 5 টেকা একটা দুধর আইসক্রিম আছে। আরে বাবা, অত সময় লাগে, ধরো, যাইতাম একখানো, মনটা নষ্ট করিও না তুমি। দিলাও। ও মইজি, দিবায় কই যাইতায়? যেছাখানো যাই দেবে, হালার ঘরর ভাই, তোর কিতা অইছে? এ গুলাম বাচ্চা, তুই আমারে ডাকিয়া উবা করাইতে কিতা, আমি জানাম কিতা বাদি? কিতা বেটি, খবিছর লাখান গালাগালি করো কেনে? কুন খবিছে তুমারে জন্মাইছে? তে গাইল দিমু না নি? আমি জানাম কিতা বাদি, তুই আমারে উবা করাইতে কেনে? আমি করাত আলীর দাদারা। হুন, আর একদিন যদি রাস্তাঘাটে উবা করাস না নি, তে কইলাম না রে ফুয়া, আমি করাত আলীর লাগি যাম, 3 দিন ধরি বারাম না। জীবন দিলাইমু তে তারে ছাড়তাম না। তে বিয়া কর, হাঙ্গা করিও ছাড়মু, ছাড়াইমু তারে। আর দুনিয়াত বেটাইন চকুত লাগে না, খালি করাত আলীর লাগি আস্তা বছর ধরিও দৌড়ি যায়। এই, আমি করাত আলীরে বালা পাইবে, মালায়। আস্তা দেশর বেটাইন থাকক দে, তার অঙ্ক চাইতাম না। করাত আলী আমার জীবন মরণ, বাঁচমু না ওকে ছাড়া। যা, যা, হালার ঘরর ভাই, যা। বেটিন্তরে দেখলে মানে আরাম পাস বইয়া মারতে। হালার ঘরর ভাই। ও করাত আলী ভাই, ও ভাই, আমারে তুরা বার করি দেও না রে, ঘরে। এ মালা নিবে? ওই, ও। ই বার অই গিয়া তুই কিতা করতে? আমি কততা করতাম রে বা, তা বুঝতায় নায়, আগুয়া তুরা। ওই যে উতারে লইলাও রে বা, ওখানটা বার করিয়া দিলাই। বাক্কা কতদিনে আপনার লগে দেখা আমার। ভাই, এখন বিরানি যাইতো না রে বা, নৌকাটা আর। ইয়া আল্লাহ রে বা ভাই, কিচ্ছু অইতো না, আমার আপনার তো দিলা। যাইতো না, আমি বড় কষ্টে আছি বইন। না, আমি বড় কষ্টে আছি, আমি বহুত দূর থাকি আসতাছি। বহুত দূর হইতে এলি তো না, পানিত লামি যাই না। ও না, দিয়া ওই না রে, ও। ও না, না, আপনার নৌকা এখান কিতা কান্দা লও না? নৌকা কই, তো ওটা নৌকা কান্দাটা লইতে সময় লাগবে না? তোমারে দেখি বাক্কা সুন্দর লাগে, আগে তো এই নৌকা চালাইয়া রইতে মানুষ কালা হয়। তুমি তো কি বড় তলা অই গেছো। অই গেছি। কি কষ্টে আছি আমি জানি, তলা অই গেছি। অইছে গো সোনার বিছালা না উঠি যাও, ওখানটা বার করিয়া দিলাও রে বাতাই। আমরার নানারে দেখি বাক্কা সুন্দর সুন্দর লাগে। এ কিতা মিয়া, তুমার নৌকা খান কিতা দেখি? নৌকা ভালা আছে, তুমি উঠতেই পাররায় না। উঠতাম তো। নৌকা চড়ছো না তো কুনুদিন? না, ও তুমারে দেখিয়া চড়রাম, আমি জানো না কিতার লাগি আমি নৌকা চড়রাম। এ মালা, ই সারা দিন খালি একবারে চরকির লাখান যেন চক্কর দেস। কিতা অইছে? কিতা বিষয় তোর? এ? ঘরো পাও বাইত্তা বইতে পারস না নি? তুমি কিতা বুঝবা চক্কর আমি কিতার লাগি দেই? আমার চক্কর দিতে ভালা লাগে, আর আমি এখান পরে কইমু, অখন কইতাম না, বুঝছো নি? কিতার লাগি ঘুররাম, বুঝছো নি? স্বার্থ ছাড়া মালা কুনুবায় আটে না, বুঝছো নি? স্বার্থ লাগে। এ মালা, যাইতাম একবায়দি পথ লইলাম, ই তুই মাঝেদি আতারাইয়া নৌকা আন্তাত উঠি গেলে, ই কিতা বিষয়? ইবারও গিয়া তুই করতেটা কিতা? বুঝলায় না নি? কিতার লাগি আটকাইলাম নৌকা? আর তুমার লগে ঘুরতে আমার যে ভালা লাগে, বুঝছো নি? আমি কতদিন ধরি চান্সটা লইরাম তুমারে একটু, বুঝছো না নি? আমার শরম করের অখন, তা কইতাম পারলাম। আস্তে আস্তে কইমু। বও, আমি তুমার কান্দা খানো আই। দেখবায় এনো কিতা কয়। শুনা ভাই, হুন, কান্দা আন্তাত আইস না, নৌকা আন্তা ডুবাইয়া ফালাইয়া মারবে। ও ভাই, হুনো মিয়া, নৌকা ডুবতো না, ভাই, আর আবার কান্দা আছো। বুঝছো নি? হুনো, এখান কথা কইতাম, বিয়া তো করছো না জানি, আমারে করিলাও না। এরে ভাই সাব, তুই কিতার লাগি ই মরা মররে বে, এ? হুনো, আমার বেটার বয়স অইতে আর তুমারে ছাড়া আমি বাঁচতাম না, বুঝছো নি? আচ্ছা, কস নি? অয়। আমি তুমারে যে ভালা পাই, বুঝছো নি? এর লাগি আমি কত জনর গেছে গেছি, মানে যাইরাম, ঘুররাম, বিয়া বইরাম না। ও ভাই, হুন গো মালা, ইকানো আত বাড়াইস না, ইকানো আত বাড়াইয়া লাভ অইতো নায়, বুঝছত নি? কুনানো যাইতে যাগি, ও ভাই, দি নৌকা আন্তা বার কইরা দিরাম তোরে, আর আগলস রাস্তা দেখ। হুনো করাত আলী, কিতা মনো করো নিজরে? মালার জীবন যাইবো তো করাত আলীরে ছাড়তাম নায়, বুঝছো নি? শেষ পর্যন্ত দেখিয়া ছাড়মু। কিতা মনত করো তুমি আমারে? হুন মালা, তুই কিতার লাগি আমারে ই জ্বালাটা দিরে? আমি রাস্তাঘাটে আটতাম পারি না, যাইতাম পারি না, মাইনষেও আমারে সাতায়, তুইও আমারে সাতাস, কিতা অইছে তোর? তোর সমস্যাটা কিতা? তুই কেনে আমার লাগি ই পাগল অইলে? হুনো করাত আলী, ছোট থাকতে তুমি যে খালি কইতা আমারে বিয়া করবা, বিয়া করবা, অখন না করো না কেনে? আমার যৌবন বাট্টিল ধরিতা, তুমার গেছে বিয়া বইতাম করি, আর অখন তুমি কইরায় কবে করতাম, আর আমি তুমার লাগি পাগল অইছি কেনে? ও ভাই, হুন গো সোনা, যৌবনে কে বাট্টল ধরবো, কিন্তু করাত আলীয়ে তুমারে গস্তা নায়, ই চিন্তা করিও না। করাত আলী, বিয়া করিয়া ছাড়মু তুমারে, জানো নি? আমার নাম মালা, ও বলা মালা পিন্দাইমু তুমারে ধরিয়া, প্রেমর মালা, বুঝছো নি? হুনো গো। ইতা লাভ অইতো নায় গো মালা। লাভ অইবো না, কাস্ত অইবো, ইখান আমি জানি। বিয়া তো তুমারে করতাম অইবো। হুনরে করাত আলী, আমারে বিয়া না করলে তোর নিস্তার নাই, বুঝছত নি? বিয়া যুদি না করো, আমি তোরে পানিত চুবাইলিমু আইজ। ও ভাই, ও গুতারে ও ভাই the side কইরা লামাইয়া দেও রে, ও ভাই। এই, লামাইতা কিতা কই? এই, লামাইতা কিতা? কিতা অইছে? তুই লামতে নাই? তুই তিন কবুল কইতে অইবো না, লইয়া ফারি দিমু পানিত, ও লইয়া ফারি গেলাম তোরে। ও বাবে, তিন কবুল কিতার লাগি কইতাম? তে তুই আমারে বিয়া করতে না, লইয়া ফারি দিমু জানোস নি? ও ভাই, হুন, তোরে বিয়া কইরা আমি কিতা মরতাম নি? তুই কইতে অইবো না, লইয়া ফারি দিমু। না, না, লইয়া ফারি দিমু। পালাইস না, লইয়া ফারি দিমু। না, তোরে বিয়া করমু। আছাও কইবে? ও, হুনো চাইন, তোরে কিগে বিয়া করমু? আছাও করবে নি বিয়া? তোরে কিগে বিয়া করতে? কিতা কইলে? না, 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 তোরে বিয়া করমু। ভাই, ও ভাই দিলে লামাইয়া দেও। এই, দুই নম্বরে কথা কইস না, আছা আছা কথা ক, করবে তো বিয়া। অয়, করমু। দে ভাই, আমারে লামাইয়া দেও। ও গুতারে দেও ভাই, লামাইয়া, ওখান তা দেখি, দুই নম্বরে করতে পারতে নায়। এই আফাত বিদায় করতা কিতা? আফাত বিদায় না বে, আফত না বে, তুই তো আমার বউ, কোন আফাত বিদায় করতা তুই। লামাইয়া দে। এরে হুন, আফাত একটা তুই কইবে নানি। না, না, আফত না, তুমি আমার সোনার চান টুকরা খান। আচ্ছা। নিরাই বই থাকো ভাই, সাইড লাগাও ভাই, দি লামাইয়া দেও, জলদি বিদায় করো। এ, জলদি বিদায় করতে না বে, আস্তে ধীরে কইরাম বিদায় করবার লাগি। দেখিস। না, না, দেখরাম। আর না অইলে তোরে রে। জানোর উপর কান্তা তার উঠিস না। ছোট থাকতে ঢং করছিলাম করি, অঙ্কু তুই আমার গলা কেনে, এত ছোট থাকতে ঢং করতে কেনে? আস্তা দেশর মাইনষরে কইছি, আমি করাত আলীর গেছে বিয়া বইমু। আচ্ছা, ইজ্জত নিবে। আচ্ছা, বইবে নে, উবা লামাও ভাই, উবা দিকে আর দিকে লামাও গুতা। ও সোনার চান করাত আলী, তুমারে কিতা মনত করো? হুনরে করাত আলী, জানাঙ্গি, ও সপ্তার ভিতরে যুদি বিয়া না করস, তে জেগাত তুবাইয়া বিয়া করবে। হুন, জানাঙ্গিও, কথা দিছত, কথা ঠিক রাখিস। ও সোনা, যা, দেখিস পড়বে। পড়তাম নায় গো, তুমি যুদি আমার পাশে থাকো। বাক, নৌকা কান্তা বাসাইয়া দিয়া যা। নৌকা নি, যাও, যাও। আমার মনটা বাসাইয়া দিলাইলাম তুমারে, বুঝছো নি? তুমি আর বেশি দূরই যাইও না। আমাকে ছেড়ে। তুই আর আমার লাগাল পাইতে নায়, দেখবে নে। কিতা কইলে? এই, কিতা কস? আর লাগাল পাইতে নায়। তাই তো, তুই তো উঠবে রে, ও করাত আলী। হুন রে। মালা যদি একবার আতরাত লাগে, তো লইয়া পড়ি যাইব। ইজাত বেটিরে তুললাই রে বা করাত আলী ভাই। তুলিয়া তো আমার নৌকার ইজ্জত রইল না, বাপ রে বাপ, ইজাত বেইজ্জতি বেটি তুলছো রে বা ভাই, হায় কি কইমু। জীবনেও ইতা দেখছি না রে বা ভাই, বুঝছো না নি? আগে জানতাম তে আমার নৌকা তুলতাম না রে বা ভাই, হ্যাঁ? আরে তোমার খাতিরর গতিকে, বুঝছো না নি? উফ, ও দেখো, গরমর মাঝে যে বইয়া অন্য ফাঁকা অইলাইতে অইলাইতে ডাটি রঙ্গি থাকে, কারেন্ট নাই, আর ও দেখো, কুনানো যে গেছে। পাগল দিবানা হয়েছি। এই, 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 অনু। আব্বা। অনু, অনু, ই তুর্কি গুড়ার লাল নাচরে কেনে? তোরে কিতায় পাইছে? জিন্নাতে ওটা লাগিছে নি? না, আব্বা। কই আছলে? ও আব্বা, একটু গাঙ্গর পারো গেছলাম। অত মুচন করি মাতিস না, গাঙ্গর পারো তোর কিগু থইয়া আইছো? আব্বা। হ্যাঁ? কেনে গেছো? বান্ধবীরে দেখাত গেছলাম। বান্ধবীরে দেখা গেছো? বেশি হোশ দিলাইছি, মা নাই করি, আর যেতা মন চায় উতা কররায়। তুমি আমারে গুদাম মারো। লা, ও দেখো যাইবা। ও যে মাইজে খালি বিচার দে, এই এখান থাকি আখান কয়। লা, ও এতিম ফুরিরে কইলেও দেখো কিতা, আমি বাপ অইয়া বরদাস্ত করতাম কিলা। যা, ঘরো যা, যা। তুমি আমারে গুদাম লাইছো। না, যাও, যাও, সোনা মাই, যাও, যাও। ও না, তুমি আর দুর্বলও করো, যে সময় কও। বাবা কইলে আমি আর ধৈর্য ধরতাম পারি না, সপ্তাহ। করাত আলী রে, তোরে ছাড়া ভালো লাগে না। তুমি যে আমারি, আমি যে তোমারি, তুমি ছাড়া বাঁচে না পরাণ। মালা রে, ও মালা রে, তুই যে আমার গলার মালা, তুই পরাণের মালা, ও মালা রে। তোরে ছাড়া বাঁচে না। ও মালা গাথব না, গাথব না রে। ও মাই, সুগন্ধি মালা। দেখরায় নি, বারাইলিছে আমার মনর জ্বালা। ও মালা, পাইলিছি মালা, এখান থাকি আনো যাইতে নিকা, দেখি কিতা করা যায়। ও মালা, ইনো কিতা করো? দেখরায় না রে কিতা করতাম? বড়ি বাইরে আইনি। তুমি তো আমারে যে জ্বালা বাড়াইছো গো মালা। কিতা কইলে? তোর কিতা জ্বালা বাড়াইতাম? জ্বালা নাই নিতে। দেখ, তোর লাগিয়া আমি বুঝছো নি বনে জঙ্গলে ঘুরাইরাম। মালা গো, এখনো বুঝিলা? তোর মালা গেছে আমার গলাখানো পরাইলা, বুঝছো তুই? খাইতে, বইতে, ঘুমাইতে, আরতে পানির গল্লা, সে চাইরে মুখা তোরে। শুধু মালা আর মালা। একবার তা তুই কইলা রে গো কবুল। এ তো নাই। ফালাইয়া নু বাড়ি দিলে ইমুতা নসনি। এ মালার মালা পরা অত সুজা নি বে? একমাত্র পরলে করাত আলীয়ে পরবো, বুঝছত নি? যা, যা, যাইতে থাকি, কমর ভাঙ্গিলিমু জানোস নি? আর দিন যদি আইও না আমার লগে ইয়ার্কি মারাত লাগোস। আচ্ছা রে গো মালা, তুই বুঝিলা, বুঝছত নি? দেখ, দোনাই মে আরতে বইতে খাইতে সব মুখে শুধু এক মালা আর মালা। সোনা মালা নু রোগো। ইয়া আল্লাহ রে বাবা, বিজে। এই, এই, দেখি, এই, দোনাই। যা রে, দোনাই। আইজ তোর একদিন আর না আমার সাত দিন, ও দোনাই, আইজ আইজ। পাইলাম না রোগো। অনত্তরে। করাত আলী আমার গেছ থাকি তো তারে প্রেম পিরিতি সারাইলেই মনে তো। আরে, করাত আলীর গেছ থাকি তুই নিতে সারে। জীবন দিলাইব তো করাত আলীরে ছাড়তো নায়। মরার পরেও আমি কয় মরতে গুট্টি করাত আলীরে চাই। আর কারেন্টও নাই, আর এক গরম লাগে রে। উফ, জানে আর জানে না। আসসালামু আলাইকুম চাচাজি, ভালা আছইন নি? ওয়ালাইকুম সালাম, ভালা রে পুত, ভালা। কিতা? ইয়া আল্লাহ চাচা, আমার আইন দেও বাকা। ইয়া, ভাঙ্গিলি বেলা এলাই ঘুরে। না বা, না। তোরে পাগলা লান লাগে, বিষয় কিতা? না চাচা, ও ভাই গেছলাম, গরম লাগে না। গাঞ্জা উঞ্জা খাস না কিতা? না বা, ইতা কিতা? কেমন লাগে এনে তোরে? ও চাচা, মালা গো। মালা দিতে পারতে? না, ও কি এমনে জিগাইলাম বা। আর আছে রে বাবা, ও তো ভাই কই গেছে, ও তো কথা নি বইতে আছি একলা, আর আইবো কুনবালা তাইও জানে। ও মালা ঘরো নাই? না, ঘরো নাই রে। আচ্ছা, আচ্ছা, কইতাম আসলে তো। এই, অনো আউয়া, বুঝছি তুই কিতা কইবে, মালার কথা। জি, জি। কেনে, তুই কিতা? চাচার যে বুদ্ধি দেখরায়নি। মালার কথা কইতেও চাচা এদিকে টার পাইলিছে। ইয়া আল্লাহ, চাচা। তো কিতা অইছে? তুই কিতা মনে করছ? তো অনো আতারাই দিরে না কিতা? না বা চাচা। এ, ও ভাই, হুন। জি চাচা। পাকা আনতে ভাই দিলা। ভাই দে। ও ভাই দে, ভাই দে, ও ভাই দে। গল্লা সুজা, গল্লা সুজা করার আগে দিলা, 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 নাইলে বুঝলি নি। থু। চাচা, এই সেভ লাগে না চাচা। ও ভাই, গুড়। বুঝলি রে বাবা। ও ভাই, গুড়। অনো আইছে মলম বেচতো, কোম্পানি কুন দিন আমি বন্ধ করছি, ও মলমর যন্ত্রণায়। আর হে আইছে অনো মলম বেচতো আমার গেছে। তারে হুয়া গেলে কি? দেখলেন যেলা সেভ লাগাইছিলাম, পিছর দরজার মাঝে দুইটা বাড়ি দিলাইলে। বুদ্ধি লিলে নে, বিয়া কারে কয়, মালারে বিয়া করইন কিলা? তো বড় সাহস তার, আমার ফুরি বিয়া করতো ইচ্ছে। হ্যাঁ, তারে দেখতেও লাগে এটা চুরর লাখান। ইয়া আল্লাহ। আয়, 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 আয় বেটা, আয়। বকরিটা মেঘর লাগি দেখো চাইন, বকরিটা উপাস করে রে। খা, খা, খাইলা। খা, যা খাইতে পারো, খা। খালি ধান কান্দাত গিয়া পড়িস না। ওই দেখলাম, এ করাতালি। এই, এ করাতালি। এই! তুই কিতার লাগি গুন্ডি রে, কিতার লাগি, এই? গুঞ্জি তো আমাকে মাগনা গুঞ্জি, তুই উপরে উঠাইয়া, কোনে উঠাইয়া। 3 দিন ধরে চুরর লাখান কুলানো ঘুরাছে। তোরা পাই না? ফাঁকিবাজি করিস না, তুই আমার আছে। তোর মোবাইল বন্ধ কেনে? তোর নাম্বার দে। আমার মোবাইল বন্ধ কেনে? তুই আমার ই খবর ধরছত কেনে? হেই, তোরা কইছি তুই আমারে বিয়া করতে, বিয়া না করলে দেখবে রে। তোরে আমি বিয়া করিয়া দেখতাম নি, হে? কেনে? আমি কিতা কম কিতা আমার বিয়া করতে না? স্যার। এই, খবর ধরতাম না তে কিতা করতাম? 3 দিন ধরি তোর ফোন বন্ধ, 4-5 দিন ধরি পাই না তোরে। জীবন দিলাইবো মালা, তে তোরে ছাড়তাম না রে করাতালি। বিয়া করতে অইবে তুই আমারে। বুঝছত নি? গাঁও এলাকার মানুষ ডাকতাম নি? ও ভাই, হুন গো শুনা, আর ভাই পথ দেখ, ইখান তাত নাও ডুবাইস না ইয়া। আমার দ্বারা তোরে গোছা সম্ভব নায়। হুন করাতালি, বাড়িত তো কই আইছি, তোরে পাইছি না। তুই যদি আমারে বিয়া না করস, মামলা দিমু তোর উপরে, তোর করাত নাই নি, আমি বুতা খালি, মার খানো দাঁড় থাকতো না বে। ও ভাই, হুন, মামলার ডরটা আমারে দেখাইস না, বুঝছত নি? বুতা খালি, এই, তুই কইতে কই ভাই, অনো, অনো ভাই, আমার লগে বইয়া খবরদার, আমারে আর টানাটানিটা করিস না। টানাটানি করতাম কিতা? আমার উপর নিচ দার, বুঝছত নি? যে তোর ওখানে বুতা কইলিম, তুই যদি আমি তোরে না পাই, যদি বে করাতালি, আর এ দেশর ফুড়িন তোরে পাইতে দিতাম না, তুই মনত করিলা। আর ভাই দি দিয়ে, মালা, এই, যা, যা, পাইমু তো তোরে, যা। এলা আস্তাটা দিন অনো বইয়া বার চাইরাম, ফুরি কুতা কই যে গেল। ও যে ওটা পানি খাইতা, খে দিত আমারে। এলা তো আরো নাস্তা দিন আমারে। যাও গাইস, কিতা করবা? মা মরা ফুরিগু, বেশি টাইটও দেই না। কারণ বেজার অই যাইবো, দুঃখ গিয়া কইতো কাটতে। কিন্তু আমার দুঃখটা কইতাম কাটে, ও যে ফুরিগু, তাহলে আমি খাইলাম নি বিয়ানে, না উপাস, কুনটা বুঝলো না, আমার মতি গতি বুঝে না। আর ফের তা ফুরি বয়স কম। যাও কাইল বাড়ি। কিতা রে বো, ফিরোজ ভাই, কিতা করায়? ও না রে ভাই, বালা রে ভাই, তুই কই থাকি আইলে? বো, বো ভাই। আচ্ছা, বইবার কাম নাই, অনো উবা আছি। ফুরি কে জানে আস্তা গাঁও চক্কর দেয়, কইতে পারো নি। ওই রে ভাই, ইগে তো রে ভাই, আমার জ্বালাইয়া খাই দিল। বেশি জমাতি না, মা নাই। যদি একটু বেশি মাততে কই গিয়া কইতো দুঃখ। আও যে আমি অত দূর অনো বুয়াত, আমি তোকে ভাই ওটা পানি দিয়া খাইতাম। ও যে আমি ওয়ালতি আইছি, তাই খবর, ও বইয়া বার চাইরাম, দেখি কুনবালা আয়। তে কাম করো না কেনে? বালা ফুয়া যদি কেউ কই বিয়া দিলাও। দেখ চাইন রে ভাই, যদি ফাস, ও সাহায্য খান তা বাইরে কর রে বা। বুঝলাম তুই আমারে নিজর ভাইর মতো মায়াটা করলে। শুনা ভাই, আমি বড় একটা সমস্যা মাথাতে ফুরি গুতা লইয়া। দিলাইতাম পারি যে আল্লাহর আল্লাহ করি একজন অর্থে আমি গরু বইয়া থাকতে মরি যদি দুঃখ নাই রে ভাই। শুনা ভাই, ওখানটা কর, যেহেতু তোর মনের মাঝে আইছে, শুনা ভাই, আর মাতাইস না আমারে। দামান অকলর তো আর অভাব নাই রে, দামান তো গাঁওতো আছে বড়া। তোমার ফুড়িয়ে যে খালি খরাতালি, খরাতালি তসবি জপে, ই খরাতালি তসবি জপা কেন ছাড়াইতে গিলা? ফুন, ফুইরে করাতালি, করাতালি কইয়া যুদি তসবি টিপে, অসুবিধা নাই রে ভাই, তুই দামান দেখ। দামান্দর তো আর অভাব নাই রে, দামান তো দোনাই ওগু আছে, গুটাইন দিলাও না কেনে? ভাই হুন, তুই যে আবেগে মাতরে, ই আবেগে আমি নাই। দরকার অয় ফুরিরে কাইট্টা গাঙ্গেদি ভাসাইলিমু, দোনাইর মতো বেটার টাইন দিতাম না, আমার ফুরি, তুই আমারে কিতা মনে করস? কত বালা ফুয়া দোনাই গুটাইন দিতায় না, তো তুমি দামান পাইতায় কই? তোর গেছে বালা অইতে পারে, তুই তোর বালা লইয়া থাক। ওলো এগু মিলাইতায় পারতায় না দামান। ইটা আমি বুঝমু, তুই টেনশন করি আলাপ করিস না। তে তো করাতালি তসবি যে ফেরে নউ দিলাও যাও। ইটা একটা চিন্তার বিষয় আছে। তুই ফাতারে দৌড়স কেনে? ইগু দেখি আমি একটু বিবেচনা, এটা সময় দেস না আনে আমারে। ও নুকো কাইট্টা গাঙ্গেদি ভাসাইলে তো। এ দোনাইর কথা তুই কেনে কইবে? দোনাই কি করে? দোনাই তো আমরা গাঁওর ফুয়া ইগু। দাতা কোথায় দিছে গাঁওর ফুয়া? অত রায়বারি কত দিছে? আমি টেকা খাইয়া রায়বারি। গরিব অইলাম করি লাগি ফুরিরে জগরিলিমু নি। যেখান কইছস অনো থাক, করাতালি যেগু কইছস, ই ফুয়া মানানসই আছে। ও ভাই, তে আর করাতালিরে মাতাইলাই, আর ই গাঁও তার চক্কর দিত নায়, আর ও করাতালিরে মাতাইয়া ও তার গলাত ঝুলাইলাই। হুন রে ভাই, সবতার পরে আমার ফুরি, আমি তো আর যাইতা পারতাম নায়, বুঝছত নি? তে তুই একটু মাতিয়া দেখিলা, যুদি করাতালিয়ে মানে, তে আর আমি দিলাইমু না, মত আছে রে, আমার মত অইতো না। আমি মাতাইলে মানবো, তে আমি যাইগি। আচ্ছা দেখ রে ভাই, দেখ, মাতাইলা গিয়া, যা, যা দেখ। তার উছিলা যুদি ফুরিগুতা দিলাইতাম পারি, যত বিচার আচার, আর আমার আর জানে জানে না। দেখি, তার ভিতরে রহমত রাইজা করাইতে নে মানিলে, দিলাইমু, আল্লায় যেখান করে। তা বাবা, যাই, বাড়ি করো যাই। আহ, হায় রে কপাল। অত বুঝানি বুঝাইলাম মালারে, মালায় তো বুঝলো না। হ্যাঁ? আয় তো গা, নদীর পারো বড়ি ভাই। পাক্কা সময় দিবি না। কোন দিকে আয়? কিতা বিষয়? ও মালা। হায় রে কপাল, মনর সুখে গানও গাই, কান্দিও। অকুল দরিয়ার মাঝি, বাইয়া যাও, বাইয়া যাও রে, হায় রে কপাল। প্রেমেরি মরা রে, সে জনা জানে রে, তার মতো ধন্য ধনাইও নাই রে, জাল্লা। এ গুলামর ঘরর গুলাম, ইনো বইয়া কিতা করস? দেখো চাইন, মামা, অত সুন্দর একটা গান গাইরাম মামা, তুমি আইয়া কইতে গিয়া তারাই দিলায়। মালার ঘাটা নাও মিলাইস না, কামে আইতো নায়। উঠ, মামা, কেনে রে বা, কেনে রে বা? ও মামা, ও মামা, আমার লগে উঠ। আমারে মালা না ইনো কামে আইতো নায়, উঠ, উঠ। মালা, উঠ। গাতবো না, গাতবো না রে মামা, ইতা মালা। এই, এ বাতুল্লাহ, হে বেটা, এ মাইনপুত, হে ফুয়া, এই, এ ফুয়া, এই বাতুল্লাহ। ওই দেখো বেঙ্গা নাকুমার বাচ্চা, এই নাকুমার বাচ্চা, এই নাকুমার ঘরো নাকুম। এ বেটি, নদীর মাঝে এই তুর্কি ঘুড়া দৌড় দৌড়ি রে, কিতা লাগি, কিতা অইছে তোর? এই বে বাটার গাছর গুটা, আমি তুর্কি ঘুড়া দিলাম নি। তোর গেছে যাইতাম করি বা দৌড়ি আইছি। আমার গেছে? ওই বে। আমার গেছে আবার দরকার কিতা? খরাত আলীর গেছে যাইতাম বে, খরাত আলী 3-4 দিন পারা। এ মালা, খরাত আলীর গেছে কেনে বে? আমারও তোর চকুত লাগে না নি? দূর সাইড নাই, হর। উবা বে। হর। এ মালা, উবা, উবা বে মালা, উবা বে। আবে হর, আবে হর। ইয়া আল্লাহ, দেখোস নি, আমার তুই আই বে মালাই, এই। এ মালাই, উনুবা রে গো, উনুবা। আমি পাগল তোর লাগি, আর তুই পাগল খরাত আলীর লাগি। এখনো সময় আছে, বুঝি লাগবো, বুঝি লাগবো। আ, তাইছে মাঝখানে দি। আয় রে, আয়, আয়। দেখলায় নি, মালার লাগি আমি পাগল আর তাই। আচ্ছা, যাই দেন গিয়া দি, যুদি খরাত আলীর গা ফিসকে তে আমি কামড়ি দিই। আহ, এ শান্তি। আহ, শান্তি রে শান্তি। শান্তি নগরীর রাজা অইলাম আমি। ও, আরামর বাতাস লাগে। আয়। ও বা, ভাই, চিনি ভাই। ও ভাই, আমার খরাত আলীর রাইত করতাম অইবো। এ যে আমারে বিয়া করতে কইয়া বিয়া করে না। ওই দে, ওই দে, ওই দে, বেটা। দেখ আমার এই, এই, খরাত আলী। ও ভাই। এই, এই, সোনা, দৌড় তুলিস না, অনো ব, অনো ব। এই, তুই কিতার লাগি আমার এইখানে আইছস? তোর লাগি দেশে মুলকে মুলকে। এ, খরাত আলী, এই, অমনে তোর মুখে লাট্টি মারিছি, নসনি। ওই, বইন মারিস না, আর জ্বালাটা বাড়াইস না। তুই কিতার লাগি এইখানে আইছস? তুই আমারে বিয়া করতে কইলে, কই এখন বিয়া করস না কিতার লাগি? এ, খরাত আলী। ওই, মালা কি জিনিস তুই চিনবে? কইতাম কিতা? কইতাম কিতা তোর লগে? ও ভাই রে বাবা, দেখ তাই আমারে জ্বালাইয়া আংরা করি ফালাই দের, বুঝরে নি খবর? ও চাচা, তাই যখন তুমার লাগি পাগল, তে মানিলা রে বা। ও দেখলে রে বাবা, ও জাগাত আইছো তুই। ও মালা, তুই অত পাগল অইছত, বুঝছত নি? তুই আমারে তো সাতাইরে সাতাইরে, আমারে রাস্তাঘাটে পর্যন্ত আটবার দিরে না গো মালা, কিতা করতে তুই? হাছাউ বিয়া করিলিতে নি? এই, এ করাত আলী, তোরে পাওয়ার লাগি আমার জান দিলারাম, আর তুই করে হাছাউ পাইতাম কিতা? তে হুন, হাছাউ যদি তোর জান যায়গি, আইজকে রাত্রেউ রে ভাতিজা ফাংশন খাইলিমু, তুই এই আত আড়াই দিছস নি রে? আমিও রাজি, আমিও রাজি। এই, তুইও বন্ধ কর। রাজি নি? হুন, আমার বুকটা একবারে শীতল অই গেছে কথা খান হুনিয়া। তে রে করাত আলী, আমার ঘরর মারা, আইজ তোর গলাত পরাইয়া দিয়া গেলাম গি। কিতা বইন পুত? ঠিক আছে চাচা, আইজকু। I, I, মালা। আইজকে রাইতো আমার মালা দিমু তোর গলাত। তোমরা বাড়ি থাকি দেখি কেউ ইফতার লইয়া আইলা না, বাড়িত ফোন দিছলায় নি? আইজ তো পয়লা রমজান, তুমার দামানরে ইফতার করাইতায় না নি? আইজকে পয়লা একটা রমজান, পানি দিয়া ইফতার কররাম। জন্মাইতে সময় মনো থাকে না, অখন কইরা কিতা করতাম? কিতা অইছে? কই থাকি ঘরো আইয়া মুখ এখান বান্দরর লাখান বানাইয়া ঘরো বই থাকলায় কেনে? তো আমি বইলে তুমার সমস্যা কিতা? আমার সমস্যা নায় নি, আমি কিতা ই ঘরর সদস্য নায় নি? পয়লা রমজানো এক জারা ইফতারি খানা আনাইতে পারলায় না। বন্ধু বান্ধব আত্মীয় স্বজনর কাছে মুখ দেখাইতাম পারলাম না। অইছে, মুখ দেখাইবার দরকার নাই, বাদ দেও। এরে বিজালার মাত নায়, ইফতারি দিতে অইলে কইও 5 রমজানের আগে দিতা। দিবানে রে সোনা, যেমন লাগে ইফতারি কুনুদিন খাইছো না। যাইরাম নি ঘর থাকি বারইয়া, ইখানো থাকলেও তুমার লগে বেঙ্গা করমু। কিতা রে, বিয়া খাইলাম অত বড় সেন্টারো। গতকাইল পয়লাটা রমজান গেল, ইফতারর দিকে দাওয়াত দিলে না। মাতিস না রে বা, আমার হউর বেমার, কিলা লইয়া আইতা? হউর বেমার মানলাম, কিন্তু শালা সমন্দিক নাই, ওরাও তো নিয়া আসতে পারে। শালা সমন্দি পাইতায় কই? শালা এগু থাকে ঢাকা দিকে কাজ করে। ওরে বা, খাবাইতে না করি ইটা মাতরে রে। না রে বা, ভঙ্গি নায়, আগুয়ান খাওয়াইলিমু নি ইফতার। কয় রমজানো খাওয়াইবা তে বা? ইনশাআল্লাহ, দোয়া করিও, 5 রমজানের ভিতরে খাওয়াইলিমু নি। কিতা, তুমার হউরর কিতা শরীর অলাউ খারাপ নি? গেলায় না দেখি দেখাত। কিতা মিয়া যাইতাম, ইতার প্রতি মন মানসিকতা ভালা না। পারে না রে বা, যাই একবার দেখি আসো, যত তারপরেও তুমার শ্বশুর, উনি অসুস্থ মানুষ, দেখি আসো। ওরে বা, মাস্টর সাবে যেখান কইরা, একবার গিয়া দেখিয়াই। না রে বা, বিয়া করবার আগে তো দেখছিলাম বিরাট বড় লোক, অনকু দেখি ফকিন্নির জাত ইতা। দেখিয়া দেখিয়া ইতা করছে। দেখিয়াও করছে ভাই, ইতা মাতো কপাল নসিব রবো, নসিবও নাই আমরার ইতা। বুঝছো নি? নসিবও থাকলে আইজ অইলে তুমরারে শরম দিলায় না নে তুমরা আমারে। না রে বা, আমরা শরম দেই না রে বা। না রে বা, থাকো, তুমার বুঝতাম পারছি যে তুমার শ্বশুর বাড়িত এখন প্রবলেম চলের। দোয়া করিও, দেখতাম ইতা পাটাই নি দেখি ইতা। ইতার কারণে মানষর কাছে মুখ দেখাইতাম পারলাম না, তুমরার কাছে মুখ দেখাইতাম পারলাম না। না, না, আমরার কাছে কষ্ট নিও না, আমরা ইতা একটু না, কষ্ট না রে, অত বড় লোক দেখিয়া বিয়া করলাম, মামা ইগু কত বড় লোক। ইগু গোষ্ঠীর মাঝে কত লন্ডনি ইতা, ইতা কিতা আসলে? ইতা লন্ডনি অইছে, জাতর না ইতা। লন্ডনিরা কি তারারে দেখে না নি? লন্ডনির মত মাত। এই, এই, এই। হ্যালো। হ্যালো, আম্মা নি? ওই বেটি, কিতা কররে? দামান্দে কিতা কররা? আর মাতিও না গো মাই, ইফতারি এক জারা খাইবার লাগি তাইন পাগল অইগেছইন। তাইন বুঝি তান ফ্রেন্ড বন্ধুরে খাওয়াইতা, হিগুনতেও মনে অয় জীবনে খাইছইন না ইফতারি। তোর বাপে তো কইছইন ইফতারি দিবা। তাইন কইছইন 5 রমজানর ভিতরে দিলাইতায়। তোর বাপর অবস্থা তুই বুঝরে না নি? আমি তো বুঝরাম, তাইন তো পাগলর লাখান মাতইন। আচ্ছা, তোর বাপ বাড়িত আউকা দেনে, কইমুনে। কইমুনে নায়, কইয়া দিলে 5 রমজানর ভিতরে দিলাইতা। ইয়া আল্লাহ, 5 রমজানর ভিতরে কেমনে দিবা? একটা আতো পয়সা কড়ি নাই। এমনেও কালকে আমরা পানি ভাত খাইয়া রোজা রাখছি। সকালে তান বাড়ি তনে বারইয়া গেছইন, এখনো আইছইন না। আল্লায় জানইন কুনানে গেছইন আর কিতা কররা। কিতা করতাম, ইতা আর বালা লাগের না। ইনো হুনা লাগের ইফতারর খেটখেটানি, আর তুমরার গেছে ফোন দিলে হুনা লাগে অভাবর কথা। মনে কর আমি আইতাম। কিতা করবে রে মাই, আঙ্গেজ করি পড়ি থাক। জরি না খাইলে কেউ উজাই মারতো পারে না। গাছর তলে বইয়া বাতাস খাইলে ফাক্কে বিটলেও ঠান্ডা বাতাস গাত লাগবো। ইতা অততা বুঝি না গো মাই, রাখিলাও। মোবাইলো 20 টেকা ভইরা দিলেও মানুষটা হিসাব করে। ধৈর্য ধর রে মাই, ধৈর্যর ফল মিষ্টি অয়। দেখবে নে একদিন দামান্দর ভিতরেও বুঝ হামাইবো আর তুইও শান্তি অইবে। আচ্ছা, আব্বু বাড়িত আইলে কইও 5 রমজানর ভিতরে ইফতারি দিলাইতা। আচ্ছা, কইমুনে, ফোনটা রাখিলা। ফুইরে ফোন দিছি, দিয়া কইলো 5 রমজানর ভিতরে বুলে ইফতারি দিতে। অয়, আল্লায় দেওয়াইলে 5 রমজানর ভিতরেউ ইফতারি দিলাইমু। ইবার আশা করছি আমার ফুরির বাড়ি বড় করি ইফতারি দিতাম। তুমার তো বড় বড় মাত গেল না, হারা জীবনে বড় বড় মাত মাতলায়। মাতটা কুন্তা করতায় পারলায় না। কুন্তা করতাম পারলাম না কিলাখান? ই বাইচ্চা ইগিন কেগে জন্মাইছি। অতও করতায় পারলায় না। দেখো, ওই। ও ভাই, হুনো। করাত আলী যে ইসেই নাই, তুমি কিতা মনে করো? করাত আলী সব সময় বড় ধাপ্পা দিলা, কুনু সময় হুরু ধাপ্পা দিছইন না। করাত আলীরে এবউ তুমি চিনতায় পারলায় না। নাই। করাত আলী কিতা মনে করো তুমি? চিনতায় পারলায় না করাত আলীরে এবউ। আচ্ছা, মাততে লাগবো। ঘুমাইতায় কিলা, কত টেনশনে যার। তুমার তো আর কুন্তা নাই, তুমি না টাকাইয়া ঘুমাইতায় পারবায়। আসসালামু আলাইকুম, প্রিয় দর্শক, ভাই, বোন ও বন্ধুরা। আজকে রোজার ইফতারি নাটকর দ্বিতীয় পর্ব প্রচার করলাম। জানি না আপনারা প্রথম পর্ব এবং দ্বিতীয় পর্ব কেমন লাগছে। তো ইনশাল্লাহ তৃতীয় পর্ব 7 রমজানো রাইত 10টা 30 মিনিটর সময় আপনারা দেখবা। আমরার চ্যানেলটা সাবস্ক্রাইব করি রাখবা, পাশর বেল আইকনটা অন করি রাখবা, ভিডিওতে একটা লাইক দিবা, কমেন্টে আপনারা মূল্যবান মন্তব্য জানাইবা। অপরন্ত সবাই ভালা থাকবা। আসসালামু আলাইকুম। কিতা রে, বিয়া খাইলাম অত বড় সেন্টারো। কই থাকি ঘরো আইয়া মুখ এখান বান্দরর লাখান বানাইয়া ঘরো বই থাকলা এখানে। বন্ধু বান্ধব আত্মীয় স্বজনর কাছে মুখ দেখাইতাম পারলাম না। করছি আমার ফুরির বাড়ি বড় করি ইফতারি দিতাম। তোর বাপে তো কইছইন ইফতারি দিবা। ইয়াল্লা, কিতা অইলো? উবা, আমি তেল লই আই। কত, কত? কিতা অইলো? ঠান্ডা লাগাইলে? কিতা করতাম? কুনুবায়দি টেকা মিলাইতাম পারলাম না। আমার ফুরিগুতার বাড়ি একবারে ইফতারি কিলাখান দিতাম? ফুটা আদার মাঝে যে জাল, হিদিন কইলা ফুরির বাড়ি বড় করি ইফতারি দিতে, এখন টেকার কুক্কা মনে হয়। তুমারে বিয়া করছি থাকিও তুমার আতারে বাতারে মাত গেল না। ভাই এগু লন্ডনি, লন্ডনির গৌরবে তুমার আর ধরের না। ইখান মনো রাখিও, করাত আলীর টেকায়ও ভাই লন্ডনি অইছইন। ওই, হে লন্ডন যায় খালো 2 টেকা দিলাইছলা, এখন গৌরবে আর ধরের না। তুমারে হে লন্ডন গেছে থাকি কতটা ডাবল টেকা দিল, ইগুন তোর আর নাম নাই। তারে আমার সবটা বেচিয়া টেকা দিয়া লন্ডনি বানাইলাম, আর তুমার গৌরব বাড়াইলাম। আমি টেকা না দিলে তুমি অত গৌরব করতায় পারতায় না। মরি মরিও পাওয়ার যার না। আইজ 6 রমজান অইগেলো, এখনো কুনু ইফতারি আইলো না। আর আইলো না যেবলা, দিলেও খাইতাম না। তুমারে কিতা কইয়া আমি বুঝাইতাম? তুমারে বুঝানির ভাষা আমার জানা নাই। আমারে তুমি বুঝাইতায় কিতা? আমার 2 বছর 3 বছর আগে যেরা বিয়া করছে, তারাও ইফতারি খাই দিছে। গতকাইল তিন চাইরখানো দাওয়াত আছলো, শরমাইয়া যাইরাম না। তারারে আইন্না খাওয়াইতাম পারমু কিনা? রোজা মাইয়া দিন, আব্বুর শরীলও বালা নায়, কাম কাজও ঠিক মতো করতে পারা না, না অইলে 5 রমজানর ভিতরেও দিলাইলা অনে। ইফতারি দেওয়ার কুনু ইচ্ছাও নাই। যদি ইচ্ছা থাকতো, তে ধার কর্জ করিয়া অইলেও দিলো নে। ইতা দেওয়ার কুনু ইচ্ছাও নাই, বুঝছি আমি। আচ্ছা, ইচ্ছা নাই বালা। এরে বেশি মাত নাই, আমারে চিনরায় না, জানো নি কিতা করমু? খবর নু খারাপ করি দিমু। আল্লায় তুমারে পাওয়ার দিছইন, পারবায়। যাইগি বারইয়া, রোজা মাইয়া দিন না, কুনটা দেই কুনটা করমু বুঝছো নি? কিতা করবে? তুমি অখন কই আছো? না, আমি একটু বারইছলাম, একটু আড্ডা দিলাম। অয়। ধরুন তো, কাইলকে আইতাম পারমু নি? তো একটা দরকার আছে তো আমার, তোমার লগে। না, না, বাক্কা দিন দেখছি না তোমারে, আমার তো কিলা লাগে জানো নি, আমি বুঝাইতে পারলাম না তোমারে। আইলে তোমারে বুঝাইতে পারবো। আইতাম নি? না, অখন আইতে পারতাম না। অখন করে দেখো চাইন, অখন তো কটা বাজে? অখন যাইতে যাইতে সন্ধ্যা অইছে। কাইল আইমু নে একবার। আচ্ছা, শোনা, রাগ করিও না। তুমি রাগ করলে বুঝো না, আমি পরে দিমু। আছাড়ও পরে দিমু, তুমি একটু চাও। তুমি আসলে মনে করি, আমিও মনে করি আমার একটু হাসি আয়। আর তুমি যদি আসো না, মনে করি আমারও কান্দা নাই। এটা বড় কষ্ট মাঝে, তোমারে বুঝাইতাম কিলা? আচ্ছা, তে আর রাখি, আর তোমারে আমি ফোন দিলাম। ওকে, ওকে। কিতা বা, অত টেনশন কিতা করতে? না বন্ধু, টেনশন নাই। তোর আনিকার খবর কিতা? আর মাতিও না বন্ধু, ও আনিকার লগে ফোন করি করি আইছি। তুই তোর বন্ধু বিয়া কইরা যে সুখী আছস রে। ওই সুখ, সুখে বাসিয়া যাইরাম। ই কিতা কস রে বন্ধু? যে সুখ আমার কপালো, বুঝছস নি? আমি তো জানি রে বন্ধু, তুই তো খুব সুখে আছস। বেশি সুখ, বেশি। অত সুখে আছি আমি বুঝাইতাম পারতাম না। কিতা অইছে রে বন্ধু, অত দুঃখ কিতা? আমারে একটু শেয়ার করবে না বন্ধু? বিয়া যে কত মজা রে বন্ধু, আমি একজনে বিয়া করিয়া বুঝরাম। ইতা বুঝবায়, তুমিও বুঝবায়। যেবলা তোমার সময় অইবো, তুমিও বুঝবায়। আইও, যাই গিয়া নে। দেখি পড়ো, শরীরে একটু আরাম অইছে নি? দেখি পড়ো, কিলা জল দেখা যায়। সুন্দর অইয়া হুতো তে দেই, কমবো নে। মালিশ করিও। কিছু কমছে নি? আরাম পাইরায় নি কিছু? হ্যালো। হ্যালো, আম্মা নি? ওই বেটি, তুই কিতা কররে? আর কইও না, কমজাত অকল পাগল অই গেছইন ইফতারি খাইবার লাগি। আমার রক্ত পানি করিলাইরা। অনে তোর বাপর লগে মাত। হ্যালো, আম্মু নি গো? ও আব্বু, তুমি বেশি বেমার লাগে। না রে ভাই, আমার লাগি চিন্তা করিস না, আমি ভালা আছি। আমি ঘরো থাকতে কতদিন কইছি তুমারে সিগারেট ছাড়তায়, তুমি আমার কথা হুনলায় না। না বেটি, আমি ভালা আছি। তুই ঠিক মতো খাওয়া দাওয়া করিস রে পুত, শরীর ঠিক রাখিস। আমার লাগি চিন্তা করিও না। তুমি ডাক্তার দেখাইছো নি? ডাক্তার দেখাইছি না, আমি ফার্মেসি থাকি কইয়া ঔষধ আনছি। ইতা তেমন কুন্তা নায় বেটি, কমি যিবো। দেখাইমু রে মাই, দেখি টেকা পয়সা কুনুবায়দি পাইনি, আর তোর লাগি এক জারা ইফতারির ব্যবস্থা নি বেটি করতাম পারি। ইয়াল্লা, না জানি আব্বুর কিতা অইছে। কইলাম টেনশন করতায় না, ফুয়া এগু রুজি করে, আল্লায় যেলা খাওয়াইন বাচ্চাটা খাওয়াইবা নে। আমার ফুয়াগুতায় ফোন টোন দিছিল নি? হিদিন ফোন দিছিল। কিতা কইলা আমার ফুয়ায়? তা কইমুনে পরে, অখন তুমি রেস্ট লও, ভাই পুত্র। খাইতো। আসসালামু আলাইকুম, প্রিয় দর্শক, ভাই, বইন ও বন্ধুরা। আজকে রোজার ইফতারি নাটকর তৃতীয় পর্ব প্রচার করলাম। তো জানি না আপনারার কাছে কিরকম লাগছে, আশা করি ভালা লাগবো। আপনারা কমেন্টে আপনারার মূল্যবান মন্তব্য জানাইবা। আর চতুর্থ পর্ব ইনশাল্লাহ 10 রমজানো রাইত 10টা 30 মিনিটর সময় আপনারা স্টোর সিলেট চ্যানেলর পর্দাত দেখবা। দয়া করি আমরার চ্যানেলটা সাবস্ক্রাইব করি রাখবা, পাশের বেল আইকনটা অন করবা, ভিডিওতে একটা লাইক দিবা। শিন্নির তবে টেকা আইছে, এখন কিতা করা যায়? ও ভাইসাব, টেকা আইছে ভালা কথা, আমরা তো আত্মীয় স্বজন অকলরে ডাকা লাগবো। সন্ধ্যার সময় ভাইসাব তোরে লইয়া বইছি মনে, তুই কিতা কস? অয় ভাইসাব, বইছি মনে। সময় তো কম, তে ভাইসাব আমি তারারে গিয়া কই। ওই জলদি গিয়া ক তারারে, বুঝছস নি? আমি এক ঘরো আছি, যা। আচ্ছা। এ বয়সর রিফাত কই বে? আছো নি তুমরা? জি অয় ভাইসাব, আইছইন নি? ওকা। ওই বে, ফয়সলে কিতার লাগি খবর দিল? জি অয় ভাইসাব, অউ শিন্নির কথা আলাপ করতাম আছলাম। বউক্কা, আরো সবরে কইছি, তারাও আইউক্কা। ওই ফয়সলে কইছে, বড় করি দিন শিন্নি বার করতায়। ওই বা, দোয়া কইরো, ইবার বড় শিন্নি করতাম, আশা তো করছি। আপনারা বউক্কা, ভাইসাব তারা আউক্কা যেন, আর আমি চা নাস্তার ব্যবস্থা করি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। ও, ভালা। বউক্কা, আমরাও আইছি। ভাইসাব তারা টেকা 5 লাখ দিছইন, দিয়া কইছইন জিয়াফত করার লাগি। তে দুই তিন গাঁও দাওয়াত দিয়া বন্ধ একটা স্টেজ বান্ধিয়া খাওয়াই দিমুনে, না কিতা? ইদানিং তো জিয়াফত অর না। খুব ভালা একটা উদ্যোগ নিছো, খুশি অইছি। ই উদ্যোগ নেওয়াত তো আমরা হকলেউ খুশি অইছি বা। জিয়াফত করলে তো বা পশু পাখিও তো খায়। আশা তো করছিলাম যে বড় করি একটা করতাম, তো কেমনে কিতা করতাম, সব একটা পরামর্শ দরকার। ই টেকা দি তো বড় বড় পাঁচটা গরু আইনা জিয়াফত করা যাইবো। ওই বা, ই টেকা দি তো বড় বড় গরু পাঁচটা কিনা যাইবো। আশা করছি বন্ধ স্টেজ বাইন্দা তিন গাঁওর মানুষরে খাওয়াইতাম। ই যে টেকা আইছে, তিন গাঁও কেনে, এত তো আমরা বেশি খাওয়াইতাম পারমু বা। স্টেজটা তো কইছিলাম আমি, আমরা সড়কর লামাত বান্ধি দিতাম। কারণ অইলো, ইবার রাস্তা আছে, বিভিন্ন খানো মানুষ যাইবা, গাড়ি থাকি অনেকে মানষে খাইতেও পারে না, বুঝছো নি? শিন্নি দেখলে যেছেউ খায়। ঠিক আছে। যেছেউ লাগে, দাওয়াত দেওয়া লাগে না, বুঝছো নি? অনেক গরিব গরবা আছে, খাইবো না। ওবা, আমার তো কিছু পরিচিত আছে, আমার পরিচিত যারা chairman, member, MP টেমপি, এরা দাওয়াত কিছু দিতে অইব। একটু বালা খানি আলাদাভাবে একটু করতে অইব। ইনো তো তারারে সবর লগে বইতাম পারতাম নায়, তারা তো আলাদা এখান ব্যবস্থা করি আমরা বইতে অইব। MP, chairman, member কইরা পাইছে, এই তো তারার লাগি আলাদা ব্যবস্থা করতে অইব। তে বড় ঘর আমরা রেডি করি লইব তারার লাগি। ভিআইপি মেহমান অকলর লাগি আমরা উপরতলার ব্যবস্থা করি। একটা জিয়াফত করলে কত মানুষে যে খায় আর দোয়া করে, পশু পাখিও খায়, বুঝছো নি কিতা কইছি? ইটা কত সওয়াব, একমাত্র আল্লাহ ছাড়া কেউ কইতে পারে না। তা বড় ভাই সাব, কুনতা মাতইন না, আপনি একবার নিরাই অই থাকলা। বড় ভাই সাব, আপনি কুনতা কউক্কা। আমরা তো অত সময় ধরি মাতরাম। তে ভাই সাবে কিতা কইন, সিদ্ধান্তটা আমরা লইয়া উঠি যিমু নি, আমরা উঠি যিতাম। চা শিন্নি করতা যিনি আগুয়াইয়া, ইতা বুঝা শুনা আগুয়াইয়া নি, ইনো তো অনেক কথাবার্তা আছে। শুনলাম তো অত সময় সবেউ মাতলায়, আমারও কিছু কথা আছে। এখন চা শিন্নিটা উঠি যার, উঠার পিছনেও কিছু কারণ আছে। ওদিনে শিন্নি করতা কইরায়, স্টেজ বানতায়, বড় করি শিন্নি করতায়, গরু পাঁচটা কিনতায়, খাওয়াইতায়, তিন গাঁও খাওয়াইতায় আর চাইর গাঁও খাওয়াইতায়। খাওয়াইতায় পারবায়, সারা দিনও খাওয়াইতায় পারবায়, কুনু সমস্যা নাই। যারারেও দাওয়াত দিবায়, মনে করো তুমি তিন গাঁও দাওয়াত দিলায়, তিন গাঁওর মানুষরে ইনা খাওয়াইতায়। খানি থাকি উঠিয়াও বারইয়াও কইব লবণ কম অইছে। আর না অইতো কইব, পাতিলটা ঢালি দিছে আমার লাগা গরুরও, আমারে দিল না। ই যে একটা যন্ত্রণা, বারইয়াও গালি দিব, কইব হালার হালা। তো তুমি শিন্নিটা তো করতায় তুমার বাপর রুয়াইনে। এখন রুয়াইনে খাইয়া গেল, শিন্নি করলায় কিতার লাগি? সওয়াব অইতো। রুয়াইনে পাইব গালি। এখন রুয়াইনে কিতা আমরা গালি খাওয়াইতাম নি? আমরা চাই সুন্দর সুস্থভাবে কিভাবে আমরার সওয়াব অইতো। শিন্নিটা কোন উদ্দেশ্যে করতায়? মানুষ খাওয়াইবার লাগি না সওয়াবর লাগি? কুনটার লাগি? সওয়াবর লাগি। সওয়াবর লাগি যদি নয়, তে আমার ইখানো কথা আছে। আর যদি মনে করো যে শিন্নি কইরা মানুষ দেখাইতাম, পাঁচ গাঁওর মানুষরে খাওয়াইতাম, চাইর গাঁওর মানুষরে খাওয়াইতাম, স্টেজ বানতাম, ইতা রুয়ানির উপরে শিন্নি সবে খাইতে পারে না। রুয়ানির উপরে শিন্নি যেগুলা, ইগুন খাইতে মাত্র এতিম মিসকিনে। তুমি বড় করি যখন শিন্নি করবায়, ইখানো বড় লোকও আইব, গরিবও আইব, ইতা অনেক মর্তবা আছে। ইতা আমরা বালা ঠিকে বুঝতাম না, ইতা হুজুর অকলে বালা ঠিকে বুঝইন, তারাউ বালা ঠিকে কইতা পারবা। তারপরেও আমরা যতটুকু হুজুর অকলর কাছ থাকি জানছি, ইতা শিন্নি একমাত্র এতিম মিসকিন ছাড়া আর কেউ খাইতো না। তার থাকি আমি মনে করি ভালা অইব যে একটা, আমরা যেহেতু টেকা 5 লাখ আইছে, তুমি দেখো, এখন গরু কিনাত গেলায়, তুমি পাঁচটা গরু কিনলায়, কষ্ট করি বাজারো গেলায়, কিনা আনলায়, আনার পরে বাবুর্চিরে তুমি গিয়া দাওয়াত দিলায়, বাবুর্চিয়ে গিয়া রানলো, রান্ধাত বেশ সময় অইতেও পারে, ইটা অস্বাভাবিক কিচ্ছু নাই, কিন্তু গালিটা দিব না বুঝছা, বুঝতেও নাই, শুনতেও নাই, গালি দিলাইব। তো আমরা আমরার রুয়ানিরে, আমরা আমরার ই বাপ দাদারে গাইল হুনাইতে রাজি নাই। 5 লাখ থাকি 50,000 টেকা দরকার পড়ে তুমার আত্মীয় স্বজন যারা আছে, এরারে তুমি বাইট্টা দেও, এরা খাউক, খাইয়া দোয়া করুক। আর 50,000 টেকা গাঁওর যে গরিব গুরবা আছে, যারা আনতো পারের না, খাইতো পারের না, এরারে দেও তুমি বাইট্টা। আর 4 লাখ টেকা আমার একটা পরামর্শ থাকবো, 4 লাখ টেকা তুমি চাইরটা এতিম মাদ্রাসা দেখিয়া দিলাইবায়, এতিম অকলে খাইবো, খাইয়া দোয়া করবো, সওয়াব অইবো, ইগুনতে কুনুদিন বুকদা দিতো নায়। ইগুনতে খাইবো, খাইয়া কুরআনটা তেলাওয়াত করবো। আর এই কুরআন যখন তেলাওয়াত করবো, হে যদি দোয়া নাও দেয়, তার আইদ্দে দোয়া দিবো। এতে আমরার রুয়ানির সওয়াব অইবো, কুনুদিন হালা হালা অইয়া গালি দিতো নায়। আত্মীয় স্বজনরে তুমি দাওয়াত দিলায়, আইয়া খাইতো, ওইটা কয় কিতা? কয়, আমারে একবার কইলো, আর একবার কইলো নি? ও, আরোগুরে যদি তুমি দাওয়াত দিলাও বুলে, ইগু দূর যাইতাম কিলাখান, সময় কম, ফোন দি দাওয়াত দিলাও, ফোন দি দাওয়াত দিছে, আমি যাইতাম কিনি? ফোনর দাওয়াতে যাইতাম নায়। ই যে যন্ত্রণা, ই জ্বালা যন্ত্রণা থাকি, তুমি যে কইলায় পশু পাখিয়ে দোয়া করবো, ইটা খুব ভালা কথা। পশু পাখিয়ে দোয়া করে, অনেক মেহমান মুসাফির অকলেও খায়, অনেক পথিক মানুষেও খায়, দোয়াও অয়, কিন্তু দোয়া থাকি বদদোয়াটা দিলে ওদিনে হালার আলাপ অয়, ওদিনে খাইয়া কয় লবণ কম অইছে। তো এর কারণে সব থাকি সুজা পদ্ধতি অইলো সওয়াব, সওয়াবর সওয়াবও অইগেলো, টেকা কিন্তু একবারে উপযুক্ত কামো লাগলো। দেখো সবর মত কিতা, যদি সবর মত থাকে তাইলে অউ কাজ করিলাও। কিতা বা, আমি যেখান কইলাম, প্রস্তাব রাখলাম, ইখানো কিতা সবর মত আছে নি? তে ভাই সাহেব, ইটা তো আমার মত আছে ভাই, ইটা তো ভালা উদ্যোগ ইটা। ভাই সাহেব, আপনার মত না হোক, আমার মত আছে। আমরা তো খালি মত দিলে অইতো নায়, বিদেশি অকলর তো মতামতর দরকার আছে, তারা দেখো কুনটা কয়। ভাই সাহেব, আমি যেখান তারারে কইমু, বিদেশি অকল যারা আছইন, তারা আমার কথা মানবা। ভাই সাহেবর কথা বিদেশি অকলে মানইন, আমরা অউ কামও করিলিমু। আর অখানও করিলাও আর উঠি যাই অখন। জি ভাই সাহেব, আর অটাও থাকছে না, আপনারা আইয়া কষ্ট করলা, কিচ্ছু খাইলা না। না, ঠিক আছে, অখানও করো, অটাও ভালা অইবো, সব থাকি। মাঝে যে জানি, হিদিন কইলা ফুরির বাড়ি বড় করি ইফতারি। আইজ ছয় রমজান অইগেলো, এখনো কুনু ইফতারি আইলো না। হমজাত অকল পাগল অইগেছইন ইফতারি খাইবার লাগি। আমার রক্ত পানি করিলাইরা। আর তোর লাগি এক জারা ইফতারির ব্যবস্থা নিমিতি করতাম পারি। দেখরে রে ভাই, রোজা আইছে থাকি, হগু আয় অতার লাগি, হগু আয় অতার লাগি, আর জানে আঙ্গে যার না। বওয়ার মতন নায় এখন। যে হয়তো মেম্বার অইছইন জাগা, কিতা কিছু আঙ্গে করা লাগবো। অত রে ভাই আর আঙ্গে করতাম, আর জানে মানের না। ভাই, কিতা করে? ভালা আছো? ওই বাবা, ভালা। কুনুদিন আমার বাড়ি আও না রে বাবা, করাত আলী ভাই। আইজকে কিলা কিলা? ও তো আইলাম রে বাবা, এক দরকারে। বড় ভাই। ও ভাই, শরীর গতর হালটা ভালা আছে নি? বাক্কা দিনে দেখা অইলো। আর রাস্তাঘাটে তো ইয়াদরা দেখা উকা যায় না তুমারে, খুব ব্যস্ত মনে হয়। ও, একটু ঝামেলাত আছি। কিতার লাগি আইছো ভাই? কুনুদিন তো অইলে আমার বাড়িত আও না রে বাবা ভাই। তে কিতার লাগি আইছো, কও চাই। আইছি রে ভাই এক দরকারে। বড় এক বেশকো পড়িয়া আইছি। আর না অয় তো করাত আলী আওরা নাই। অখন যদি মনে হয় তে আমারে বিপদ থাকি উদ্ধার করো। কও চাইন ভাই, তুমার বিপদটা কিতা? আমার দ্বারা যদি সম্ভব অয়, আল্লার হুকুম অইলে আমি বিপদটা তুমার উদ্ধার করতাম পারি। ভাই, এখন পর্যন্ত ফুরির বাড়ি এক জারা ইফতারি দিতাম পারছি না, বড় কষ্টর মাঝে আছি। ও ভাই, তুমার আলাইগু হুনলাম রে, ও লন্ডন দিলায়, ইগুর খবর কিতা? তুমারে তো কুনবায় একটু খিয়াল নজর রাখে না নি? হালা, হালাউ। তুমরার তো সবর জানা। আমার রাস্তার কান্দার জাগা আন্তা বেচিয়া তারে আমি লন্ডন পাঠাইলাম। যে সময় হে ইটালি পাস অইতো, অউ সময় মাফিয়ার গেছে ধরা খাই গেলো। কাইন্দা রাইন্দা যে সময় ফোন দিছে, ই সময় কুল পাই না, তার বইন অই গেছে, একবারে হাওয়াই অই গেছে। সাথে সাথে রে ভাই, আমার কত বড় দোকানটা বেচলাম, বেচিয়া তারে টেকা পয়সা পাঠাইয়া দিয়া, ছুটাইয়া লন্ডন পাঠাইলাম, গেলো। এখন আমার ঘরর সামনেদি কুত্তা হামাইলে পিছেদি দৌড় মারি যায়গি। হে পয়লা কইলো যে, "ভাই সাব, আমি দেখি এখান বিয়া নি করতাম পারি।" কইলাম, "যা বিয়া কর, তোরে সময় দিলাম, আমি আমার যেছালান চলমুনে।" বিয়া কইরা বাচ্চা কাচ্চা জন্মাইলো, লিগেল অইলো। এখন তার সংসার নিয়া হে পাগল, আমি যে টেকা উল্টা দিলাম, আমার যে জাগা বেচার টেকা দিলাম, দোকান বেচার টেকা দিলাম, আমার অগুনতেও যদি দিত, তারপরেও তো মনে করলাম নে বউততা। হালা এখন গালি, কেনে গালি জানো নি? ও হালাইন্তর আচরণে অইছে হালা গালি। আর নায় হালা অইলো মায়ার জিনিস। হালা হালিন ইতা মায়ার জিনিস, কিন্তু মায়ার জিনিসটা এখন গালিতে পরিণত অইছে কুন কারণে? করাত আলী ভাই, আসলে হুনছি আমি সব তো, হুনিয়া খুব দুঃখ লাগের তুমার লাগি আমার। হালায় হালার কামও করে, হাইল্লে করে হালির কামও। এর কারণে হালা আর হালি ইতা বড় গালি আমরার। তুমি দেখো না, না, হালার হালা কইয়া গালি দিয়া দেখো না, নে, তোমার মাথা ফাটাই ফালাই দিব। কেনে ওইটা গালিতে পরিণত অইছে, ও এ জানতাম আগে, হালা যে হালার কাম করে জানতাম, কিন্তু খালি তার বইনর কারণে, বুঝছো নি? আমারে রাস্তার ভিখারি বানাইলো, খালি তো রাস্তার ভিখারি নায়, আমার বাচ্চাইন তার রিজেকটা খাই দিয়া, ও তারে দিয়া, বাচ্চাইন তারে খামুশ করলাম। করাত আলী ভাই, ফুড়ি যেনে বিয়া দিছলা, ফুড়ি কিতা শান্তি আছে নি তোমার? ভাইরে, ফুড়ি আমার খুব শান্তি আছে, দিছিও বড় জাগা দেখিয়া। কিন্তু ফুড়িরে আইজ কতটা রমজান অইছে, এখন পর্যন্ত ইফতারি দিতাম পারছি না, খুব খারাপ লাগে। অখন রে ভাই, তোমার কাছে যে কারণে আইছি, যদি পারো ভাইরে টেকা 5000 দিও, আমি ঈদর আগে আমার ফুয়া বাড়িত আইলেউ আমি তোমার টেকা পয়সা দিলাই। তে করাত আলী ভাই, দুদিন বাদে আমার লগে যোগাযোগ করো, টেকা 5000 তোমারে আমি দিমুনে। তুমি রে ভাই, ও টেকা 5000 দিলে আমার ফুড়িগুতার বাড়ি ইফতারি লইয়া যাইতাম। তে তুমি হাছাউ দিবায় নি আমারে? ইনশাআল্লাহ দিমু আমি তোমারে, কইলাম তো। তুমি দুইটা দিন বাদে আইও। তে দুই দিন পরে তোমার লগে আমি যোগাযোগ করমুনে। আরে ভাই, আমার ইজ্জত খান্তা রইব, 5000টা টেকা দিলে আমি একবার ইফতারি লইয়া আমার ফুড়িগুতার বাড়িত যাইমু। আমার ফুড়িগুতায় মনো কর শরম পার দামান্দর গেছে, আর শরম পাওয়ারও কথা, নয়া ফুড়ি। আর দামান্দে পয়লা রমজানো একবার ইফতারি খাওয়াইছি না, এখন চাইছলাম আগুয়ান খাওয়াইতাম, তাও পয়সা কড়ি মিলাইতাম পারছি না। তো তুমি অগুনতা দিলে রে ভাই, আমি ইফতারি লইয়া আমার ফুড়িগুতার বাড়িত যাইমু। তে আর এখন উঠি যাই, হ্যাঁ? আচ্ছা ভাই। আর দোয়া করাত আলী ভাই, করিও। যে আইও আস্তা আস্তা। আস্তা আস্তা নায়, দুই দিন পরে তো তোমার লগে দেখা দুই দিন বাদে আস্তা আস্তা, তার বাদেও আইও। আচ্ছা রে ভাই, এই মিনিটে আর যাই আমি। হুনরায় নি? জি। আজকে মেম্বারর বাড়িত গেছলাম, মেম্বারে কইছে কিছু টেকা দিব, তো টেকাগুনতা লইয়া আমার ফুড়িগুতার বাড়িত ইফতারি লইয়া যাইমুগি। তুমি কার কথা হুনরায়? মেম্বার ইগু বেইমান, হে হকলরে হকলতা দিলায়, বাদে পিছে পিছে আটাইয়া কুন্তাউ দেয় না। ই যেলাখান কইছে দিত, মনে কয় দিলাইব। তে আচ্ছা দেখো। মোবাইলটা লও, আমার ফুড়িগুতারে একটা ফোন দেই। নম্বরটা লাগাইয়া দেও না কেনে। তানিশা, আমার ফোন। Hello. Hello. কিতা কররায় বেটি মাইজি, বালা আছো নি? আসসালামু আলাইকুম। জি আব্বু, বালা আছি। আপনে বালা আছইন নি? ওয়ালাইকুম সালাম। অয় গো মাই, বালা আছি। তে দামান্দে কিতা কররা? অত বইয়া মোবাইল টিপাইরা। দামান্দে মোবাইল টিপাইরা। ও বেটি, একটা কথা কইতাম আছলাম। কিতা কথা কও? ওগো, টেকা পাওয়ার এক আশা পাইছি। দেখি 3-4 দিনর ভিতরে তুমার বাড়িত আইতাম পারি। আচ্ছা, রাখিলাম। আচ্ছা গো মাই, তে রাখিলাও। তোমার খাইছলত খুব খারাপ, টেকা পাইবায় কিনা আগে আগে মাতিলিরায়। কে ফোন দিছিল? আব্বুয়ে ফোন দিছিলা, কইছইন 3-4 দিনর ভিতরে আইতে পারইন। আইজ 10 রমজান চলের, আর আইয়া কিতা করতা? জানি না কিতা করতা। তুমি যে ফুরিরে ফোন দিলায়, যাইতায় পারবায় কি না? এমনিতেই দামান্দে ফুরিরে বেইজ্জত কররা, আরো বেইজ্জত কররা। তুমি ইতা চিন্তাও করা লাগতো নায়। করাত আলী ইদানিং রক্ত ইচ্ছা অইলেও ফুরির বাড়ি ইফতারি লইয়া যাইবা। আচ্ছা দেখমুনে, আমার ফুরি যেন বেইজ্জত না অয়। আসসালামু আলাইকুম, প্রিয় দর্শক, ভাই, বইন ও বন্ধুরা। আজকে আমরা রোজার ইফতারি নাটকর চতুর্থ পর্ব প্রকাশ করলাম। জানি না কিরকম অইছে, আশা করি আপনারা আপনারার মূল্যবান মন্তব্য জানাইবা। আর পঞ্চম পর্ব ইনশাল্লাহ 14 রমজানর রাইত 10টা 30 মিনিটর সময় আপনারা দেখতা পাইবা। আমরার চ্যানেলটা দয়া করি সাবস্ক্রাইব করি রাখবা, পাশের বেল আইকনটা অন করবা, ভিডিওতে একটা লাইক দিবা। আর অবশ্য আশা করমু আপনারা মূল্যবান মন্তব্য কমেন্টে প্রকাশ করবা। অউ পর্যন্ত সবাই ভালা থাকউক্কা। আসসালামু আলাইকুম। তে করাত আলী ভাই, 2 দিন বাদে আমার লগে যোগাযোগ কইরো, টেকা 5000 তুমারে আমি দিমুনে। আইজ 10 রমজান চলের, আর আইয়া কিতা করতা? জানি না কিতা করতা। রক্ত ইচ্ছা অইলেও ফুরির বাড়ি ইফতারি লইয়া যাইবা। আমার ফুরি যেন বেইজ্জত না অয়। আমি মেম্বারর বাড়ি যাইরাম, দেখি টেকা পয়সা পাইনি, পাইলিলেউ কালকে আমার ফুরির বাড়ি ইফতারি লইয়া যাইমুগি। যাও, দিবনি মেম্বারে টেকা বেশ করি। গলকে কিতা কয় হুনো। মেম্বার ঘরো নি? মেম্বার সাব বাড়িত নাই, তাইন ঢাকাত গেছইন, 2-7-8 দিন পরে আইবা। আমারে কথা দিয়া তাইন ঢাকাত গেলাগি নি তে। আচ্ছা রো। এখনো ঘুমাইরায়নি? আইজ রমজান কয়টা? মনে হয় 14টা। কিতা অইলো? তুমরার বাড়ি থাকি দেখি এখনো কেউ আইলো না, কুনু খোঁজ খবরও নাই। ইয়াল্লা রে সোনা, আইতে পাররা না, আইতে পারলে ইতা কওয়া লাগলো না অনে। আব্বুর আত্মা কত বড় তুমি দেখছো না। ও হুনো, কাউয়ার মুখো সুবুলি হুনলে মাথাত রক্ত উঠি যায়। ইতা কি জাত মাত? তুমার বাফর আত্মা যে বড়, তা বিয়ার আগ থাকি হুনাইরা। বিয়ার আগে বড় বড় মাতর লাগি কান্দাত টিকতাম পারছি না। আজকে 14 রমজানো ইফতারি দিতা পারলা না। বিয়ার আগে মনো অইছলো না জানি কোটিপতির লগে আমি সম্পর্ক কররাম। অনকু তলেদি চাইন কেনে? তুমার জ্বালায় রে সোনা মনে অয় বিষ খাইয়া মরি যিতাম, না অয় কুনু মুখা যাইতাম গি। বাপ ভাই কুনুগুর কথা মাতলেও মরিচ লাগি যায় নি। আর বিয়ার আগে আমার লগে কিতা করছিল এখনো ভুলছি না। কত মানুষরে কত টেকা পয়সা দিলাম, আর আইজকে টেকার লাগি কি জাত কষ্ট কররাম। ফুরির বাড়ি ইফতারি দেওয়ার লাগি টেকা কিন্তু মিলাইতাম পাররাম না। উফ। গেছলাম রে ওবা মেম্বারর বাড়িত, গিয়া তো মেম্বাররে বাড়িত পাইলাম না। তো কুনানো গেছে গি বুললাম, ঢাকাত নি না কিতা। করাত আলী ভাই, কিতা লাগি মেম্বারর গেছে গেছলায়? ইদিন গেছলাম তার বাড়িত, টেকা 5000 চাইছলাম তার গেছে কর্জ। তো কইছিল নিও আইয়া। অউ দেখো, আমারে কথা দিয়া হে ঢাকাত গিয়া বই থাকছে। এর মতো বেইমান ই জগতো মানুষ নাই। আর তুমি আর পাইছো না মানুষ তুকাইয়া, মেম্বারর গেছে গেছো। এই ইদিনও হুনছি বেটা আমি, মানুষ তিনগু একলগে তারা তিনবার থাকি লইছে কয়টা, যে তারা মেম্বারে টেকা দিতো কইছে দিয়া, দিতো কইয়া নাই মেম্বার। তারা তিনগু তিনবার তুকাই তুকাই তিন এখানো তো লইছে। এর লাগি তো আমার বউয়েও কইছিল, বুলে টেকা উকা দিতো নায়, তুমারে ঘরে ঘরে আটাইয়া আর বাদে দেখবায়নে, বুড়ি ডিম দেখাইবো। করাত আলীর কম্বলে তো করাত হারাইছে। আমি তো বুঝতাম পারছি না, হাছাউ কইছত রে বাবা, এখান কথা একবারে মিছা কইছত না। আমি তো বুঝতাম পারছি না যে এইরকম বেইমান, এই যেভাবে আমারে কইছে, আমি তো কই দিলাইবো। ইটা বহুত বড় বেইমান। দিব, দিব। বেইমানর লগ লইছে। মেম্বার লাখান মানুষ পাইছো না তুকাইয়া। বেইমানর মাঝে সেরা থাকলে মেম্বার। নগদ আল্লাহ, কিন্তু নাই লাস্টে। কলই খালি। আচ্ছা রে, আরো কত টেনশনে মারে, দেখো না, যাই কি? যাও। আল্লাহ, আল্লাহ, যাও। বেইমানর লগ আর লইও না। মেম্বারে করাত নি, আরে কথা দাঁড়াইয়া ধর তোমার লাগে। আইজ বাড়িত ফোন দিয়া দুইজনরে এক চুপ দিলাইতাম। হেগুর গেছে বিয়া দিছইন, খাটাসর খাটাস। মাত কথা আদর্শ কুন্তা চিনে না। রোজাটা আইছে থাকি খালি ইফতারি ইফতারি করি মরি যায়, যেন তার বংশে কুনুগে খাইছইন না। হ্যালো। হ্যালো। কিতা বেটি, কিতা কররে? আইজ 14 রমজান অই গেল, ইফতারি এক জারা পাঠাইলায় না, আমার রক্ত পানি করাইলিরায়। দেখি দে না, তোর বাপ গেছইন মেম্বারর বাড়ি, দাও দে না। কিতা মেম্বার টেম্বার দেখাইরায়? বড় বড় মাত মাতি আমারে বিয়া দিছো, এখন আমার জানর কাম শেষ করাইরায়। কিতা করবে রে মাই, আঙ্গেজ কর, তোর বাপর খাইছলত তুই জানোস না নি? আব্বুর খাইছলত কুনুদিনও যাইতো নায়। আইজ বাড়িত আউক্কা, যা ইটা বিশলাম আইন। বেশি কুন্তা কইও না, হেষে বেমার পড়ি আরো বারোটা বাজাইবা। এখন রাখিলাও। আচ্ছা, রাখিলাও। গরিবও অইলাম না, ধনীও অইলাম না, আল্লায় বিপদো ফালাইছইন। কিতা অইছে? মনটা তো বেজার কেনে? কুন্তা নায়। টেকা পাইছো নি? আগেও কইছলাম পাইতায় নায়, সেনসেনাইয়া ফুরিরে ফোন দিলাইলে। অইছে নি, স্বাদ মিটছে নি আমার ফুরিরে বেইজ্জত করাইয়া? এরে গেট গেট আনি না, ফরো আমার সামন থাকি, ফরো। চুপ, আমার ফুরি যদি আমার বাড়িত না আইবো, তাইলে খবর আছে। আচ্ছা, ওবা লও, মোবাইলটা লও। আসসালামু আলাইকুম। আব্বু, ভালা আছো নি? ওয়ালাইকুম আসসালাম। অয় রে পুত, ভালা আছি। তুমি ভালা আছো নি? অয়, আমি ভালা আছি। ওবা, টেকা পয়সা কিছু দিতায় পারবায় উবায় নি? আমি কই থাকিয়া দিতাম? গত বছর যে বেতন পাইছিলাম, এগুন দিয়া আইলাম আর চাল ডাল কিনা আনিলাম। এখন ওভার টাইম কাম করলাম, আর মাস শেষে যেগুন পাইমু, এগুন দিয়া তো খরচ করি দিমু। আচ্ছা রে পুত, তে আর রাখিলাও। আচ্ছা, এখন রাখি দি। এখন কিতা করতাম? মেম্বাররেও গিয়া বাড়িত পাইলাম না, ফুয়ার গেছেও টেকা পাইলাম না। ইদিন তো হালায় উল্টা পাল্টা মাতিলিলো বউত্তা। কিতা করি এখন? কাউয়ার মুখো সু বুলি হুনলে মাথাত রক্ত। এর মতো বেঈমান ই জগতো মানুষ নাই। আইজ 14 রমজান অইগেলো, ইফতারি হাজারা ফাটাই। চুপ! আমার ফুরি যদি জামাইর বাড়িত তনে আইবো, তাইলে খবর আছে। দাখানটা লইয়াও চাই। ভাই, বেতন পাইলিছি, টেকা না পাঠাইলে অইবো, মামা আমার লন্ডন। মামায় কিতা টেকা উকা দিবা নি? মামায় টেকা দিবা না নি, আর নাইলে তো 20-30 হাজার টেকা দিবা ইদার লাগি। যেগুন বেতন পাইছো, তেগুন খরচ করিলাছ না নি, আয় একটু রং তামশা করিলাই। না রে বা, আব্বু সবতা খুয়াইয়া মামারে লন্ডনি বানাইছইন, অন দি কিচ্ছু করতাম পারি নি। আমার খুয়ানির ইচ্ছা নাই। তুই তো রে বা তোর মা বাবার আদর্শ সন্তান। দেখ, তুই আর আমি সিলেটি, আর কেউ নাই। আর টেকা উতা কষ্ট করিয়া রুজি কররাম, টেকা উতা খরচ করিস না, টেকা উতা একটা কামো লাগে। অয় বে, আমি তো ভালোই চলি, টেকা তো বাড়িত পাঠাই। মাঝে মধ্যে ফুর্তি ফার্তা না করলে চলে কিলা? টেকা বিকাশে পাঠাই দিছি, আব্বুরে একটা ফোন দিলাই। দে তাড়াতাড়ি দে, লেট করস কিতা? তুই ফোন কর, আমার একটু কাজ আছে, আমি যাই। ফোন দের কে, দেখো চাই। আম্মু, ফোনটা আব্বুর কাছে দাও। আও এখান। হ্যালো, কিতারে পুত? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আব্বু, টেকা 5000 পাঠাইয়া দিছি বিকাশে, অগুন গিয়া আইন্নো। আচ্ছা রে পুত, আনমুনে। অত টেকা পাইলায় কই বা? আব্বু, আম্মু হিদিন কইছলা আফার বাড়ি ইফতারি দিছো না, তো আমি ওভার টাইম করছি, কইরা টেকা দিছি, আফার বাড়ি ইফতারি দিলাইও, আর ইদর বোনাস পাইমু, ইদর বেতন তো পাইমু, ওরাও টেকা দিয়া ইদর খরচ করে দিমু। আচ্ছা, এখন রাখিলাও। ফুয়ায় কিতা কইলো? ফুয়ায় টেকা 5000 পাঠাইছে তার বইনর বাড়িত ইফতারি দেওয়ার লাগি। আমার ভাইও টেকা কিছু পাঠাইয়া দিছে ইফতারির লাগি। বালা। আইজ দেখি কত দিছে, জিকা করলায় না? কিতা জিকা করতাম? হিদিন হে আমারে কি জাত অপমান করছে, এখন পর্যন্ত আমার শরীলো জ্বলের। বালা করছে, লন্ডন গেছে থাকিও তুমারে মাসে মাসে টেকা দিতেউ আছে। মাগনা দিত নি? তার লাগি আইজ আমি সকলতা বেচিয়া অইছি বেকার। আমার হুরুতার রিজেকো কুড়াল মারছি। নিজে যেন কত টেকা খুয়াইলা, ইতার কুনু হিসাব নাই। আইজ রুমানর বাড়িত আমি ইফতার করি দিমু, তুমি বাড়িত ইফতার করি দিও। রুমানর বাড়ি ইফতার করিলিবায়, তা আগে কইলায় না কেনে? আমি অত কষ্ট করি অততা বানাইলাম। আগে কইতাম, মনো আছলো না। তুমি খালি আমার লগে ফেসাল তুকাইয়া থাকো। আমি কিতা ফেসাল করলাম? আমারে আগে কইলে তো অততা বানাইলাম না অনে। বানাইছো তে বইয়া বইয়া খাও, আর কাম কিতা তুমার? মায়া কাটানোর দিন তো, সুখী তো হইতো। তাহলে এর নিচে, এর বাদেও মিঠু হইতো, ভাইয়া দেখো। ওই, এই যাও। ভাই, শরম গন্ধ দিও না। আমার ইফতার খাওয়াইতাম তোমরারে, আশা করছি। ইনশাআল্লাহ খাওয়াইতাম। মাতুল ভাই, ভাই। সেন্টারও বিয়া খাইছি, সঙ্গে আছি। ওরে, ওরে শরম করাম না। এটা ইফতারি ওর বাড়িতে না আওয়া দেওয়া, এটা বড় দুরুজ না। তারপরেও ভাই, এটা সমাজ বিরোধী কথা। মাতিস না বেটা সমাজ, এটা সুন্নত না ফরজ না, বুললে মা সমাজ। এরপরে ইফতারি কিলা আইনা দে, আর যে দে, এ করতে পারে। তারপরও আইবো ইফতারি, খাওয়াই দিতাম তোমরা হয়তো। আর মাথার কাম নাই রে বা, ইফতারির মা, আইলা। ফুরিরে ফোন একটা দিয়া কও, তুমি যাইবায়। ইতা আমি কইতাম পারতাম না, তুমি তুমার কও। যাক আছে। হ্যালো। হ্যালো। আম্মা নি? ওই বেটি, কিতা কররে? দামান্দে কিতা কররা? ওই ভালা আছি, তাইনও ভালা আছইন। দামান কই? তাইন তানর বন্ধুর বাড়ি গেছইন, আইজ বুঝি তান বন্ধুর আম কাটলি আইছে। দামান বাড়িত আইলে কইও, 21 রমজানো তুমার বাপে ইফতারি আর আম কাটলি একই লগে লইয়া যাইবা। মানুষ উনুষ আনতা নায়, তুমার বেটারে কইও কুনতা ব্যবস্থা করতা না। আচ্ছা, কইমুনে, রাখি দিলাম। আচ্ছা গো মাই, রাখিলা। দেখছো নি? আল্লায় দিলে করাত আলী কুনু বায়দি আটকইন না। চাইরো বায়দি উবায়। অত গৌরব না, টেকা দিলে আমার ফুয়ায় দিছে আর ভাইয়ে দিছে। ফুয়াগু জন্মাইলাম আমি, আর ভাই বানাইলাম লন্ডনি। আর অন্তু বুঝুন করাত আলীর কুন্তা নাই, নানি? কি গৌরব দেখো। কারক দানা আমুক অইলো, আর কেউ অইলো সালামর গুরু। বাড়ি থাকি ফোন আইছিল, 21 রমজানো ইফতারি আর আম কাটলি একলগে লইয়া আইবা। দিমুনো নাকে মুখে থাপড়। তে কিতা আমার লগে ফাইজলামি করের না কিতা? ইয়ে, ফাইজলামি কিতা? খালি ইফতারি খাইতায় আছলায়, লগে আম কাটলিও আর। তুমার বংশে কেউ মানুষরে খাওয়াইছিল নি? এরে হুনো, বংশ তুলে কিছু কইবায় না কইলাম, সাবধান করি দিলাম। কইছি, কইমু আরো। আমারে কে কিতা করতো? অত পাওয়ার দিছইন নি আল্লায় তুমারে? আমার আব্বুরে এখনো তুমি চিনছো না। যে তিকন মানুষ, যেখান কইবা ইখান ফুরাইয়া লগ ছাড়বা। কইছলাম আমারে লন্ডন দিতা, লন্ডন দিয়াও লগ ছাড়ছইন। অইছে, আর ধাপ্পা দেওয়া লাগতো নায়। ধাপ্পা নায়, যেটা বাস্তব ওটা কইলাম। কি জাতর লন্ডনি মামা আর কি জাত আমার হউর, ইতা বুঝ আছে আমার। আচ্ছা, 21 রমজানো আব্বু আউকা। তাইন আইয়া কিতা করতা? তুমারে কে কিতা করতো? হিদিন দেখলাম না নি রুমানে খাওলাইয়া মুখর খাল নিলো গিয়া। কিচ্ছু করতে পারলায় নায়। খালি যে বেটাগিরি আছে, ঘরো আছে, ঘরর বউর লগে করতে পারবা, আর কেউর লগে কিচ্ছু করতে নায়। অইছে, অত পেচাল করিও না। এই হারামজাদার ফুয়া ভাই, তুই দোলাই ভাইরে কিতা কইছস? দোলাই চাচারে আমি কিতা কইতাম? আমি কুন্তা কইছি না। আমি কুন্তা কইছি না, উস্তালার ফুয়া। সারা দিন খালি তোর কিতা অইছে রে? তুই মোর উপরে আত তুললে কিতার লাগি তুই? হ্যাঁ? তোর অত বড় সাহস না, উন্ডাই নি, কয় গালের বাবা আছে নি? আম্মা গো। এ বেটি, তুই কিতা করছত গো? তোরে যেন ই পাগল মারি তুললো। কিতা করছত তুই? পান তরকারিত বুলে লবণ কম অইছে গো আম্মা। তাইন নু দেশি জমিদার অইছইন, জমিদারর ফুয়া অইছইন তাইন। হুনরায় না তুমি? আছো নি ঘরো ভাই, আও চাই। তুমার ভাইটা কিতা হালত লাগাইছে? হে? বউরে মারিয়া আস্তা গাঁও গ্রামের মানুষরে দেখার। এ ফুয়া, তোর কিতা অইছে? তুই খালি বউরে মারস কিতার লাগি? মারি কিতার লাগি? তাই সারাদিন খালি ফ্যাশনর উপরে থাকে। দেখাইনি, তার সাহস কত বড়, আমি ধরছি যেন। সারাদিন খালি ফ্যাশনর উপরে থাকে। কুনুদিন দেয় নুন বেশি, কুনুদিন দেয় কম। আজকে তুই কি লাগি? আরে একটা তাবা যদি দিবে না নি, তে তোরে তাবাই আমি লাল করি নিব। তাইরে আমি ফিটিয়া। এরা তুমি উন্ডায় নি। করাতালে রাগ উন্ডায় না নি তুমি, অত সময় ধরি ফুয়ায় কিতা শুরু করছে? এই ফুয়ায় কিতা অইছে? বাথরুমো গেছলাম, তোর যন্ত্রণায় দেখা যায় বাথরুমো বইতাম পারতাম না, কিতা অইছে? বউরে মারছ নি, কিতা অইছে তোর? মারতাম না তে কিতা করতাম? তাই দেখছো নি, সারাদিন খালি ফ্যাশনর উপরে থাকে। দেখাই নি, বর্ষা, বর্ষা। এই ফুয়া। সালন রানতো পারে না, ভাত রানতো পারে না, ঠিক মতো ইন্না দিতে পারে না। আব্বা, আমি যাইতাম না, আমার বাবার বাড়ি যাইতাম। আমরারে কইবে বেটা, তুই বউরে মারতে কেনে? ইগুরে খেছো ধরিয়া, ইগু বেশি বাড়ি গেছে। এই গুলামর ফুয়া, তোরে কিলা যেন জন্মাইছলাম, বুঝছস নি? ই বউরে মাররে কিতার লাগি? উষ্টা লাউর ফুয়া, মারতাম না তে কিতা করতাম? এই হারামজাদার ফুয়া, আমি উষ্টা লাউর ফুয়া অইলাম কিলা বেটা? আমি তোর বাপ। আল্লায় জানইন কুন পাপ করছিলাম তোর মতো ফুয়া জন্মাইয়া। জন্মাইবার আগে মনো আছিল না নি ইতা? হে, কদুর ফুয়া। এরে, যততার পরও তুমার ফুয়া, তুমি তো ইলাখান বউর সামনে ফুয়ারে ইলাখান কইতায় পারো না যে পাপ করছো তুমি, বুঝছো নি? বউয়েরও দোষ আছে। ওই, আপনার জন্য খালি এক হাতে তালি বাজে না, এক হাতে তালি বাজে না। আমার সিধা সাদা ফুয়া বালা একটা ভুল করিও লায়, এর লাগি তুমিও আইয়া ইয়ে করো, আমিও কররাম। অখন দেখলায় নি কি যে সুন্দর জারি মারিয়া গেছে, যে বালা তুমার বউমা। গেছে তো বালা করছে, তুমরা মা-ফুত মিলিয়া আমার বউরে কিতা কররায়? এ রে উষ্টা লাউর ফুয়া, কইলাম ও আজকে, আজকে ঘটনা ঘটাই দিমু। আজকে না, আমি আর বাড়িত যাইতাম না। না, আমি যাইতাম না বাড়িত। আইবে। আইজ কিমান ফুয়ার কোমরো লাঠি ভাঙ্গিলাই। এবলা শান্তি তো, ফুয়া গুতারে বিদায় করিয়া দিয়া, বউ আর শ্বশুর বালা, শান্তি থাকো, শান্তি থাকো। আমিও যাইমু গি আমার লাগি, লাগি, তুমিও লাগি। ফুয়ার ঘরর ফুয়া, রাস্তাঘাটে আইট্টা যাইতাম পারি না, তার বিচারর যন্ত্রণায়। এন বিচার, হেন বিচার, হেন বিচার। ইতা ফুয়াগু কাইট্টা ফালাইলেও আমার কুনু দুঃখ নাই। আমার মুখায়। ও ভাই, ওই তো, ওই তো, ওই তো, বেদিশার ভাই আগে দিতে মরে। আইছি তো নাই চাচা রে। উঙ্গা বাইতুল্লার বা করাত আলী নি রে। ইয়াল্লা, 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 কিতার লাগি আইছে? ঘর থাকি আরো তারে বালছি। আল্লায় জানে আইজ কিতা নসিব আছে। আল্লায় জানে। দোলাই চাচা নি? ইয়াল্লা, ইয়াল্লা, জাগি বে, জাগি বে, জাগি। যাওয়া লাগতো নায় বেটা, তুমার সকলতা সর্বনাশ অইয়া আছে। ইয়াল্লা, বাতিজা, কিতা রে বাবা, কসম সে কো। তুমার আলী আধা কান শেষ। ও আল্লাহ, ই কিতা করছে? কার ঘুরে, কার ঘুরে, কার ঘুরে? পাঁচটা গরু চান্দালি চাচার। ইয়াল্লা, পাঁচটা। পাঁচটা বেটা। যাও চাচা, আজকে দেখবায়নে খবর আছে। দিছি লাগাইয়া। ইয়া আল্লাহ, রইতে রইতে তো হেরান অইগেলাম। হাছা খাইলা নি বে আলী? যুদি রে চান্দালি তোর গরুয়ে আলী খায়, তে মনো অইস তোর পাঁচটা কুরবানি, মাঝখানেদি তোরেও দিলাইমু। কাইল বাদে রুয়া রইতাম। যাই দোন গিয়া দেখি কিতা করের। পাঁচটা গরু যুদি আলী, পাঁচটা গরু যুদি আলী খায়, আমার শেষ। পাঁচটা গরু আলী খাইলার। কই গরু কই? গরু কই? একটা বাছুরও নাই, বকরিও নাই, কিচ্ছুও নাই। অউ যেনে হারমাদর ভাই আমারে দৌড়াইয়া লওয়াইলো অত জাগা, হ্যাঁ? আর ইবায়দি চান্দালিরে গেলাইতে গেলাইতে শেষ, হ্যাঁ? অখন যাইমু, গিয়া বইতুল্লারে কইমু, "তোর ফুয়াইগু কিতা জন্মাইছত, হ্যাঁ? ফতে লাতে, হায় রে কপাল রে, কি জাত ডাকাতি করাইছি, আমি যাইতাম আছলাম বাজারো, হ্যাঁ? ইগু আস্তে এটা কথা, বুঝছো নি কিতা কইছি? আউরো নাই আউরো, অখন যাইরাম তার বাপর গেছে, হ্যাঁ? ইয়া গজব, একটা আলি খাওরা নাই, আর বেড়ারে অত গালি লইছি। যাইরাম রে, বইতুল্লা গেল কই, এই গেছে দেখতাম, এই তার ফুয়াই কিতা কাম করছে।" দেখো চাইন, অউ যেনে আউরা যেনে, আউরা, গুলাম বেটা, বইতুল্লারে ফাই লাগা। তার ফুয়ায় যা দৌড়ানি দৌড়াইছে আমারে। কইয়া লাভ নাই। লইয়া ঠেকছি। আল্লায়ও জানইন। খালি বিচার আর বিচার। আইজকু যে বারাইয়া যাইরাম, আল্লায় জানইন কুনটা ইয়া নাজিলর। ও বতুল্লা ভাই নি? অনো উবাও, উবাও। ফুয়া এগু আউরা, আর তুমি ওরো যাউরা। কেনে রে ভাই, কিতা অইছে? কেনে রে ভাই কইরায় নি? ঘুম থাকি উঠতো বিসমিল্লাহ কইয়া বার অইছলাম বাজারে যাইতাম, বুঝছো নি? তুমার ফুয়া এগু কইলো, চান্দালি ভাইর গরুয়ে পাঁচটায় আমার আলি খাইলিছে। খোদার আনকা ভাই, বুঝছো নি? ই একটা মাইর নায় নি, সৃষ্টি করলো তুমার ফুয়ায়, কও চাই। গিয়া কিতা পাইলে তে? কিচ্ছু নায় বা। গরুও নায়, মানুষও নায়। ও দেখ রে ভাই, রাস্তা মুখা বারাইয়া গেলেও খালি বিচার আর বিচার। অখন কও চাই, ই সিধা ফুয়াগুলিয়ে বড় এক যন্ত্রণার মাঝে পড়ছি, আমি করতামটা কিতা কও? কইছো খান হাছা ভাই, বুঝছো নি? তারপরেও একটু বুঝে বুঝাইও, বুঝছো নি? কত মুটা মাইর লাগাইছিল, আস্তা গাঁওয়ে, বুঝছো নি? লাঠি টানাটানি করলা নে। আচ্ছা রে ভাই, আচ্ছা। বেজার অইস না, আমার ফুয়া তো এগু সিধা বুঝরে তো। আমি আচ্ছা। বাড়িত গিয়া আচ্ছা, তোরে আচ্ছা, যাও। সান্ত্বনা দিমুনি। আচ্ছা, যাও, যাও, যাও। ফুয়া এগু বেটা জন্মাইছত, মানষর কুনু কাতারও নাই। এম্বো বুঝে না, তেম্বো বুঝে। তুমি বোধহয় ফুয়া করে যদি তাই কিতা করাইতো? আইজকু জিজ্ঞা করতাম তাইরে। এ করাতালির মা, এ করাতালির মা, কই বে, এ করাতালির মা, বাড়ি আয়। সুকুম মতো এখানে কিতা করতে ভাই, আয়। কিতা অইছে? কাম এখান করিয়া শান্তি পাই না। ই হাউকাইরা কিতার লাগি? ই সুকুম মতো এখানে কিতা করতে? কিতা অইছে? তে ই ফাটার লাখান গুন্ডিরে কিতার লাগি? হি, ফুয়াইগে কিতা করছে তুমারে? তুমার লগে কিতা করছে? খালি আছো আস্তা দিন এক ফুয়ার তলে, ফুয়ার খরেদি, ফুয়ার খরেদি লাগাইয়া। এই, ফাটার লাখান গুন্ডিতাম কিতা? বাজার খানো যাইতাম পারি না, খালি বিচার আর বিচার। রাস্তা খানো তো পারাইলেও খালি বিচার আর বিচার। করের না কুনটা তোর ফুয়ায়? এখন ফুয়াইগুরে কিতা করতায়? মারিলাও, মারিয়া শেষ করিলাও। তো যদি তুমরা যদি বউ আর ফুয়ার বউ আর হউর যদি খুশি থাকো, আমার ফুয়াগুরে মারিলাও। যাও দিলাইছি তুমরারে মারার লাগি। আর কিতা করতাম? ফুয়াইগুরে মারতাম না তে কিতা করতাম? অউ দেখ, আজকে তো নাই বিচার দিছে আমারে, আন্তা দিয়া আর ই দেশ দৌড়াইয়া রাখছে না। তুমি না নি ফুয়াইগুরে মারিয়া মারিয়া অতবার শাসন করিয়া করিয়া ফুয়াগুরে নষ্ট করছো তো। ও আইজকু তুমার দ্বারাই নষ্ট অইছে ফুয়া। আও আইজকু বাড়িত। ও আইজকু গুরে মাইরা শেষ করতাম। ফুয়াইগুরে যদি আমি নষ্ট করছি, আইজ ফুয়া আইজকু দুনিয়া থাকি তুলি দিতাম। তুমি যদি ফুয়ারে মারিয়া যদি তুমি শান্তি পাও না নি, তে তুমি তুমার ফুয়ারে যততা করো গি, ঠিক আছে নি? একটা দিন তো বাপ অইয়া তো কইলা না, বিলে রে বাবা ফুত আয়, আমি বুঝাইয়া দেখি, আদর করিয়া দেখি। ফুয়ারে শাসনো রাখছো, অউ ফুয়া অলা অইছে, তুমার কারণে অইছে। আই যাউক ফুয়া, অউ বইলাম অখানো। সুকুম মতো অই গিয়া কিতা তো নি কিতা করের। আও রে ফুয়া, ফুয়া, আইজ আইবা না নি বাড়িত? আজকে তুমার একদিন নাইলে আমার একদিন। আও, আজকে বাড়িত আও রে ফুয়া। আব্বা, তাইন তো আমারে জ্বালাইন, জ্বালাইন, লগে লগে আম্মায় আমারে জ্বালাইন। আমি আর থাকতাম না এ সংসারে, আমি যাইমুগি আমার বাপর বাড়ি। তুমি রে বাবা আমারে আগুয়াই নিয়া যাও, নাইলে আমি আমার বাপরে খবর দিয়া আমি লইয়া যাইমুগি। কেনে বেটি, তোর আবার কিতা অইলো? এক জ্বালার উপরে তিন জ্বালা। তুমি কও না রে বাবা তিন জ্বালার মাঝে, আমি আরো 14 জ্বালার মাঝে আছি। ঘরো আম্মায় গিয়া আমার কাপড় উপরে টানিয়া দিলা, তাইন বুলে বারাইয়া কুনানো গেছইন, আমার দোষে বুলে বারাইয়া গেছইন। আমারে কি জাতর মাইর দিছইন রে বাবা, উঠানো বানাইয়া। এর মাঝে আমার হরি আমারে কিতা না কররা। আমি থাকতাম না রে বাবা, আমি যাইমুগি। আমারে তুমি দিবায় নি নিয়া, না আমার বাপরে খবর দিতাম, আমি যাইতামগি। ও ভাই, হুন রে গো মাই, তুই যে না যাইতে গি আমার ভাত চাইরটা রান্দা দিতে রে, তোর হরি ইগু আস্তা জীবনর ক্ষতি। বাবারে, তুমার ভাত রান্দার লাগি আমার জীবনে নকাইতাম পারতাম না। বুঝছইন নি? আমি যদি আপনার মেয়ে অইতাম তে দেখলাম এ। আপনে ফুয়ার বউ, এর লাগি। আর আমার হরি, আমি নিজর মা মনে করি, বেটা আমারে কি জাতর মাইর দিছে। এ বেটি, এই, তোরে আমি আমার নিজর ফুরির লাখান মায়া করি না নি বেটি? তুই অউ কথাখান কইলে কিলা, ক চাই? কইতাম না কেনে আব্বা? জামাইর গেছে শান্তি নাই, হরির গেছে শান্তি নাই, আমি থাকতাম নায়, আমি যাইমুগি। যাওয়া লাগতো নায় গো মাই, আই যাউক ফুয়া, অউ বইলাম আমি অনো। তার একদিন নায়, আমার একদিন। ই মেম্বার গাছো উঠা বইতাছইন অনে। মনো কয় মেম্বারে গুসা করিলছইন। ইয়া আল্লাহ, ই মেম্বারর শার্ট ফাড়লো কিগে? হে? ও মেম্বার, জলদি লামিয়াও, লামিয়াও। ও মেম্বার, লামো রে বা, লামো না কেনে? ই গুসা করিয়া কেনে বইতাছো? গাছো উঠ কেনে মেম্বার? ইয়া আল্লাহ, ইয়া আল্লাহ, মেম্বারর শার্ট ঠিক করিয়া দেওয়া লাগবো। গাছো তো উঠা লাগবো। মেম্বারর শার্টটা, শার্টটা বাজি, মেম্বার গাছো উঠা বইতাছইন। মেম্বার গাছো উঠা বইতাছইন। ও বেটা, করাত আলী, ইনো কিতা করো? দোনাই চাচা নি? ওই রে বাবা, ইনো কিতা? চাচা, মেম্বারর শার্টটা কে বাড়ি দিছে, মেম্বার গুসা করিয়া গাছো উঠা বইতাছইন। তুরুঙ্গা উড়ার করে রাম। হ্যাঁ? এর লাগি তো কই বেটা, তুই একটা আউরা, ইটা মেম্বার নায় বেটা। এ দুল্লা বাকলর ফুয়া, আমি কিতা আউরামি করলাম? ওই তো গুলাম বাচ্চারে কই এখান কই আর ওখান। কইরাম ইগু মেম্বার নায়, মেম্বার নায়। ই মেম্বার আমার মায়ার মানুষ, আমার মায়ার মানুষ গাছো উঠা গুসা করিয়া বইছইন, আমি লামাইতাম না নি? যা রে গুলামর বা, মনে ন করার গর্দনা ভাঙিলিতাম। মেম্বার কিতা গাছো উঠছইন না নি? না বেটা, ইতা ফটো, বিলবোর্ড বানাইন, বুঝছো নি? প্রচার করার লাগিয়া। নির্বাচন আইলে ভোট দিতা, ভোট দিতা মাইনষে। মেম্বার গাছো উঠছইন না, বুঝছো নি? ও চাচা, এবলা বুঝছি আমি, তে আর আমি গাছো উঠতাম নায়। ও নু দেখি বেটা, তুই যে বালা, তোর যে আকল রে বাবা, বুঝছত নি? ও চাচা, আমি পয়লা থাকিউ বালা, খালি আব্বায় কইন বুধাই। আচ্ছা রে বাবা, তোর বাপরেও কইমু নে, তোর যে আকল, ওই দেখছত নি, গাছো উঠলে পইরা আত ভাঙ্গি গেল নে, বুঝছো নি? আনা পাও ভাঙ্গি গেল। ও চাচা, আমি পয়লা থাকিউ বুঝি, খালি আব্বায় বুঝাই কই। আচ্ছা ভাতিজা, তে যাওগি, চাচা যাইরাম গি। আচ্ছা। আচ্ছা রে বাবা। এই হারামজাদার ফুয়া ভাই, তুই দোলাই ভাইরে কিতা কইছস? দোলাই চাচারে আমি কিতা কইতাম? আমি কুন্তা কইছি না। আমি কুন্তা কইছি না, উস্তালার ফুয়া। এই হারামজাদার ফুয়া, দোলাইরে কিতার লাগি তুই সারা দেশ দৌড়াইলে, তোর কিতা ক্ষতি করছিলে? আমি আবার দোলাই চাচারে কিতা কইতাম? উগা উস্তালার ফুয়া, আমি কুন্তা কইছি না। এরে গো, দেখো বেটা, কিতা করলা? এরে, এরে, তোমার আল্লাহর দোয়া। আচ্ছা, কিতা অইছে আমারে কও আগে। আমি বুঝি দন, ফুয়া গুতারে খানোখা মারিও না তুমি, তোমার আল্লাহর দোয়াই দিয়া কইরাম। ফুয়ায় কর কিছু করছে না, তুমি কিতার লাগি আন্তাজি ফুয়ারে মারতায়? দেখো, বেটায় যা করইন, যে যেতা কয়, তা বেটায় কানো লইলে, আজকে কি মানু ফিটি দিতাম। পারে না, পারে না রে পুত, পারে না, তোর বাবা না নি। তুইও তো তুই বেটা বেশি বাড়ি গেছস। কিতা করে গো, দেখো না নি বেটায়। ই তো তোর বাপ বেটা। উস্তালার ফুয়া। হ্যাঁ? দেখরায় নি। এ চুনকাউরির ফুড়ি, তোর ফুয়ারে আদর করি করি একবারে মাথাত তুলিছস, রাস্তাঘাটে আটতাম পারি না, খালি ওর বিচার, এনর বিচার, এনর বিচার। আই দুবাইছি ফুয়া। এরে, ও, আমার দেখরায় নি, বেটা মস্তান অই গেছে গো। বেটা মস্তান অই গেছে। তুই আমারে মারি দেও। তুই ফুয়া গুতার আর অত্যাচার করিও না। হে তোমার অত্যাচার পাইয়া না নি আরো ওলাখান একটু বেশি বেশি বাড়াবাড়ি করে। একটু আদর দিয়া ফুয়ারে বুঝাও একদিন, দেখো বুঝ মানবো। দেখো, চুনকাউরির ফুড়িয়ে কিতা তো নি কিতা মাতে। অইছে, ইটা তো ইয়াও, গড়াও, গড়াও। সব সময় রাগ গুছাইতে ভালা লাগে না। তোমরা চুনকাউরির ফুড়ি, তুই থাক ঘরো, তোর ফুয়ারে লইয়া আমি যাইরাম। গালি বুড়া দিতাম। বুঝছো নি? ও মাই, ও মাই, হিসাবে যে বেটো বেটো। তোলানু বাটাইলি ববে। দোনাই চাচা ইকানো কিতা করইন? দুলা বাকরর ফুয়া। ইদিন আব্বারে দি আমারে গাইল খাওয়াইছস। আজকে কিন্তু রে ফুয়া আমি প্রতিশোধ লইলিমু। ইয়ারা, আগে আর মুতা। ই দুইটা জিনিস। জিয়ারাম। জিয়ারাম রে, জিয়ারাম। এ কি করবা রে তুই? এই, কর বইতলার ঘরর বইতল বে। এ, দেখলাই নি? কিতা কাম করছে? এগু তো করাতালি মুগা। আইজ যাইরাম রে বইতুল্লার মা। এই, আমার কিতা করছে, আমার, আমার, আমার। গেগুলা আমার বাচ্চা, তারে যদি পাইতাম না। তোরে পাইতাম না, ইলি রে বা দেখবে। দেখবে, আমি তোর বাবার কাছে যাইরাম। গোলাম বাচ্চা। আমার কিতা করছে, আমার। উঙ্গা ডুলা বাকরর ফুয়া, উঙ্গা ডুলা বাকরর ফুয়া। দিছি। আব্বার কাছে বিচার দে, এসকিল এখন মজা হিকাইয়া দিছি। ও বইতুল্লাহ! এ তোর ই ফুঙ্গাই বুড়ি কিতা করতে? কিতা করতে কও মানু একবার? হে, তোর ই আউরা, আউরা বুঝি নকু? এ কিতা বাচ্চা, তোমার এই অবস্থা কিতা? ইয়াল্লা গো মাই, কইও না, তোমার কই ঠেলা মারি আমার রাস্তা বিজাই দিছে। ও তো তোমার, ও তোমার লাগাইয়ে। ইয়াল্লা কিতা? ও আম্মা! ও আউরা কিতা করছে দেখো গো মাই। ও মাই গো, খবর, ইয়াল্লা গো মাই, কিতা করছে? এই তো খবর আগে। ইয়াল্লা, ও তুই কিতা গো, সুস্তি বেটি। তুই আইয়া বেটা আবার কোন মাইর লাগাই রে? ইয়াল্লা। হ্যাঁ? আর এক বেটার খবর এ, তুই আইলে কিতা লাগি? আমি কিতা মরি গেছি নি? তুই আইলে কিতা লাগি? বেটা, মাই, ফুয়া করে শাসন করতে পারতে না গো, মাই। যেমন তুমি, ও আব্বা। এই দেখরায় নি? এ, এখন রাখো তোর আব্বারে। কোন তুই খালি আব্বা, আব্বা, আব্বা। আ, বইতুল্লাহ ভাই। আব্বা, আব্বা ছাড়া আর কিচ্ছু বুঝইন না তাই। কিলা চিল্লা, ওই দেখো, আর এক বেটার খবর। ভাই, কিতা অইছে তোমার কও চাই? কিতা কইতাম ভাই? হেসাব করাত বইছলাম, বুঝছো নি? আমার মুতো আমারে ফালাই দিছে। তোমার অউ যেনে আউরা ফুয়া অই, বুঝছো নি? কিতা কইতাম ভাই, কমর আগে সে মনে হয় রবো। ও দেখ, ও দেখ, তোর ফুয়া অগুর অবস্থা। অগুর কমর ভাঙছে, অখান তুই এবুল সামলা। আমি আর কিতা দেখতাম? আমার আর নতুন করি কিছু দেখার আছে নি? তুমিও যেতা দেখাইরায়, বেটাইন্তে অতা দেখার। তুমরার আবার শুনা, একটু ছিটা পানি গাত সয় না, বাপরে বাপ, একবারে নালিশ লইয়া বাড়িত আওয়ার লাগে। এই, তোর ফুয়া এগু যে সুকুম বুদা, ইখান কইতে পারস না নি? আমার এগু যে সুকুম বুদা, এগু তো সকলে জানইন। সকলে জানইন, এর লাগি কিতা হেরে কিতা অখন মারিয়া ফালাই দিতায় নি তুমরা? তুমরা মনো তো কিতা করছো? মালিশ করিয়া দিমুনে দরকার পড়ে। ও বেটি যাও, তুমি ঘরো যাও। ও সামলাও রে বাবা। এ শুন কাউরা, তুই বাড়ি মারি নু খবর ভাঙ্গিলিমু, যা, ঘরো যা। অত তো করতে পারবা, অখন যে সুন্দর লাগে, মানষর সামনে যে বউর কোমর ভাঙতা। তুমি যেলাখান, তুমার ফুয়া অইছে অলাখান। হাছা কথা কইছো ভাবি। অইছে অনে, হুনো রে ভাই। আরো ভাই। হুনো তো নাই ভাই, ইগু সুকুম বুদাই ফুয়া, বুঝছো নি কিতা কইছি? ইতা মনো ধরিয়া কুনু লাভ নাই, কিতা করবায়? ফুয়া আই যাউক বাড়িত, তুমার 16 আনা বিচার করমু আমি। ঠিক আছে, ইখান তো জানি ভাই, তুমার গেছে বিচার আছে, বুঝছো নি? ভাই রে ভাই, তুই দুইটা তো আমারে মারি দে, তোর জুতা দিও দুইটা মারি দে, তো ইখান তো মন থাকি ছাড়ি দে। আর আইজ ফুয়া আউক বাড়িত, আমি বিচার করমু তোর, বুঝছস নি কিতা কইছি? অখন কিন্তু মন থাকি ছাড়ি দে। আচ্ছা ভাই, অউ যে জুতার কথা কইয়া শরম দিও না, বুঝছো নি? তুমি বড় ভাই, বুঝছো নি কিতা কইছি? আচ্ছা ঠিক আছে, মন থাকি ছাড়ি দিরাম, কিন্তু একটা কথা কইয়া যাই, যুদি দনাই মিয়ারে আর টাচ করইন, তে বিচার লইয়া দনাই মিয়া বাড়িত আইতা নায়। অনো বাট্টি করিলিমু, অউ কথাখান মনো থাকে জানো। তুই অনো থাক, দেখবে আমি ফুয়ার না ভাই, থাকতাম পারতাম নায়। তে ইতা মন থাকি ছাড়ি দে রে ভাই। আচ্ছা ভাই, মন থাকি ছাড়ি দিছি তো, ছাড়ি। আচ্ছা, ঠিক আছে, ওকে। দুই দিন যায় না, বিচার একটা। রাস্তা মুখে বারইয়া গেলেও বিচার, বাজারো গেলেও বিচার, আইজ আউক ফুয়া। আইজ আয় রে ফুয়া, কি একটা ঘুমর মাঝে পড়ছিলাম। ঘুমাইতেও দেয় না, বাজারেও যাইতে দেয় না, রাস্তাঘাটেও যাইতে দেয় না, কি এক যন্ত্রণার মাঝে পড়ছি। আইজ আউক ফুয়া বাড়ি। আয় রে ফুয়া, আইজ তোর একদিন নায়, আমার একদিন। বুঝছস নি? অত বড় ফুয়া মাইরা কিতা করতাম? দেখি দিনে বুঝাইয়া নি তারে ঠিক করা যায়। আইজ আউক ফুয়া বাড়ি। মারতে মারতে হেরান, জানর কাম শেষ। দেখি, আর মাইরে অইতো না, বুঝাইয়া নি তারে ঠিক করা যায়। এ ফুয়া নৌবা। আব্বা, কিতা অইছে? হুন রে বাবা, রাস্তাঘাটে বারইয়া যাইতাম পারি না, খালি বিচার আর বিচার। বাজারো যাইতাম পারি না, খালি বিচার আর বিচার। তুমার গেছে ইতা খানোকা বিচার দেইন নি তাই? আরে বুঝছো না, চুপ কইরো না, আমি কই তুমারে। তো কও। পারে না, ইতা বিচার আচার পারে না, বুঝছো নি? মানষে যেলা মানুষ কয়, রাস্তা মুখে বারইয়া গেলে মানষরে সুন্দর করি মাতাইবায়, সুন্দর করি মাতবায়। অউ যে দনাই ভাই, দুই দিন দিলাইছইন আমার গেছে বিচার, বুঝছো নি? তে আমার লগে লাগে কেনে দনাইয়ে? হুনো রে পুত, তুমার যুদি কেউ লাগে, তে তুমি আব্বারে কইও, তুমি লাগিও না কেউর লগে। আইও রে পুত, ঘরো আও। আচ্ছা, আর লাগতাম নায়। তাই, ঘরো আও।